শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ভারত বাংলা পৃথিবী জুড়িয়া যে বৈষ্ণব মানাই হাবিহানেরে আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ যেতাই ভক্তিভাবল, প্রেম সেবাল শ্রবণ করতারা এবং যেতাই প্রেম সেবাহানাত হমা নুয়ারিয়া, আমার মঞ্জুরি ভজন এহান বুঝে নুয়ারিয়া, যেতাই বিভিন্ন সন্দেহ থইয়া শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর পক্ষে এবং বিপক্ষে অতারতারা হাবিরে মি কোটি কোটি ভক্তি কাতকরুরি। ভক্তির জগত এহানাত হাবিগ ইজ্জুম পথুগ ইলইয়া আইতাই বুলিয়া আমি মাতে নুয়ারুরাং। কোনো কোনোগ বেকা পথেও আমার ভক্তির পথ এগত আইতাই। কোনো কোনোগ নীরবে ভক্তির পথ এগত ভক্তি করিয়া যিতাইগা। কোনো কোনোগ ঙালইয়া আইতাই, কোনো কোনোগ ডিলইয়া আইতাই। এ সংসার এহানাত, এ ভক্তি আন্দোলন এহানাত শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ নাঙর সৎসঙ্গর প্রেম সেবাহানাত আমারতা কোনো স্বার্থ নেই। এ সংসার এহানার লোভ লালসা, পদবী, অহংকার, এতার কোনো স্বার্থ নেই। আমি এ মতবাদ এহান প্রচার করিয়া, প্রতিষ্ঠা করিয়া আমি ধনর অধিকারী, জনর অধিকারী, সম্মানের অধিকারী অইতাঙাই বুলিয়া আমি এ সংঘগ না খুলেছি, সংঘগত আমি কৃষ্ণ নাম কীর্তন না করেছি। মানব জীবনহান সার্থক করতে গেলেগা সাধু সঙ্গ আগর নিয়ামপারা প্রয়োজন। সাধু সঙ্গ এগর মাধ্যমে আমি ভজনর য়ারিখানি টটরা পারলে, এ ভজনর য়ারি এতার মাধ্যমে মানসিক শান্তি, তিন প্রকার শান্তি, ভৌতিক শান্তি, অধিভৌতিক শান্তি, আধ্যাত্মিক শান্তি। ভৌতিক শান্তি মিটানির কা বুলিয়া ভৌতিক উপার্জন, ভৌতিক কান্তির সম্পত্তি ইলতাই অহংকার। এই অহংকার এহানরে বেরিয়া আত্মসম্মানের প্রচেষ্টা, আত্মসম্মান এহানরে বাড়ানির কা বুলিয়া অর্থ অনর্থ সম্পদের রক্ষণাবেক্ষণ এবং উপার্জন, যেহান নিয়ামপারা কঠিন এবং ক্ষণস্থায়ী। গতিকে ভৌতিক শান্তি আমি ভাসানির পথ আগ বিসারানি লাগতই। মানসিক শান্তি, মানসিক শান্তির কা বুলিয়া অহংকার বুলতারা জিনিস এহানরে খাদ্যহান হিসাবে বিভিন্ন উপাচার, ধন, জন, আত্মসম্মান, এতা হাবি অহংকার এহানরে খেতি এহানাত লাগিয়া আসলে মানসিক শান্তি উহান আমি ক্ষণস্থায়ী পেয়ারতা। এবং যেহান নিয়ামপারা পতন অইতে বাধ্য অর। অতএব মানসিক শান্তির কা বুলিয়াও অধিভৌতিক যেহানরে মাতেছি, ঔহানর অবলম্বন করতে গিয়া কুনগই বিভিন্ন পথ অবলম্বন করতারা। তান্ত্রিক, তন্ত্র সাধনা, মন্ত্র সাধনা, অন্যান্য সাধনার মধ্য দিয়া মানসিক শান্তি পানার চেষ্টা করতারা। কোনো কোনোগই নেশা, জুয়া, অনর্থ অর্থ সংগ্রহ, বিভিন্নভাবে মানসিক শান্তির ফামগো মাই আছে, তা অবলম্বন করতারা। কিন্তু আসলে মানসিক শান্তিও আমি যেতালো চেষ্টা করিয়ার ঔতালো নপেয়ার। আধ্যাত্মিক শান্তি ঔহানও মানু আগরে আসল শান্তি দিয়া নারে। তো আসল আধ্যাত্মিক শান্তি ঔহান তো অনেক অধঃপতনের কারণ অইয়া দাঁড়ার। যেমন রাবণর জীবনী এহানাত তারতা ভৌতিক শান্তিতে তারাং আছে, কিয়া বুললে ধনের অভাব নেই। ভৌতিক শান্তির কা বুলিয়া যে ধলান অট্টালিকা, ধন সম্পদ, জ্ঞান অহংকার, এতা হাব্বি রাবণরাং কুনতার অভাব নেই। তারাং ভৌতিক শান্তি বুলতারা ঔহান 100% আছে। মানসিক শান্তি বুলতারা ঔহানও তারাং সুখ নেই ঔহানও মাতে নারতি। কিন্তু মানসিক শান্তি, ভৌতিক শান্তি আছে ঔহানর ভিতরে গ্যাপ আহান আছে, শূন্যস্থান। মানসিক শান্তি বুলতারা আহানরতাও শূন্যস্থান আহান আছে। তো আধ্যাত্মিক শান্তি বুলতারা ঔহানরতাও শূন্যস্থান আহান আছে। যে আধ্যাত্মিক পথে আইলেই যে পূর্ণ শান্তি পেইতে এমন কোনো গ্যারান্টি। স্বয়ং ব্যাসদেবে 18হান পুরাণ লেখেছে, মহাভারত লেখেছে, ব্যাসদেব পেয়াও মানসিক আধ্যাত্মিক শান্তি না পাসে, ভৌতিক শান্তি না পাসে। যেহানর কা বুলিয়া ভাগবত বুলতারা গ্রন্থ এহান তা ইকরেছে হাইহান, কিন্তু ব্যাসদেব নিজে ঔহান আস্বাদন করে নোয়ারেছে। কবি আগই কবিতা লেখতে পারে, কবিতা ঔহানর রস আস্বাদন করানির যোগ্যগো নাইতেও পারে। ব্যাসদেবে ভাগবত তা লেখেছে হাইহান, কিন্তু ভাগবতে রস আস্বাদন করানির যোগ্যতা ব্যাসদেবরাং নেই আছিল। লেখক হিসাবে তা লেখক। ঔহানলো লেখক আগই যে শ্রোতা আগই দিনে রাইতে তো শ্রোতা ঔগো লেখকগরাংত শতগুণে জিঙেগো। ঔহানলো ভাগবত পঠন এবং শ্রবণ করেছিলতা শুকদেব গোস্বামীয়ে এবং ঔহান আস্বাদন করেছিলতা পরীক্ষিত মহারাজায়। ঔহানলো আধ্যাত্মিক সুখ এহান তি হুদ্দা গ্রন্থ লেখলে, জ্ঞান আহরণ করলে নাপেইতি, যতক্ষণ পর্যন্ত সাধু সঙ্গ না করত। লেখকগ অইলেই সর্বজ্ঞগো, ঔহান অইলইস তে ব্যাসদেব সর্বজ্ঞগো অইলইস। সর্বজ্ঞগো ব্যাসদেব নাগই। ব্যাসদেবত্ত শতগুণের ঊর্ধ্বে তার পুতক শুকদেব গোস্বামী, কারণ তা নাও ইকরেছে, আস্বাদন করেছে। ঔহানলো আস্বাদন করের ঔ জিঙেগো। ঔহানলো কৃষ্ণই লীলা করেছেতা, কিন্তু কৃষ্ণ লীলা ঔহান আস্বাদন করেছেতা মহাপ্রভু চৈতন্যদেব। ঔহানলো কৃষ্ণরে প্রভু বুলতারা, চৈতন্যদেবরে মহাপ্রভু বুলতারা। আস্বাদন করের ঔ জিঙেগো। লীলা করানি ঔহান কৃষ্ণই লীলা করিয়া গেছেগা। যদি মহাপ্রভু আস্বাদন না করলইস, ঔহান প্রকট না অইলইস। কবি আগই লেখিয়া গেলগা, ঔহান যদি পাঠকে আস্বাদন না করতারা, ঔহান সার্থক কবিগো কিসাদে বুলতেইতা? কবি ব্রজেন্দ্ররে সার্থক কবিগো বুলিয়ার, কবি সেনারূপরে সার্থক কবিগো বুলিয়ার। বিষ্ণুপ্রিয়া মণিপুরী সমাজে সার্থক কবি তে আঙুলিত গনা কতগো নাই। সেনারূপ ওজা, কবি ব্রজেন্দ্র, ডক্টর কালীপ্রসাদ, সুভাষিস, সমরজিৎ ত্রিপুরা, মদন মুখার্জি, ছোট গল্পে আমার প্রভাসকান্তি, আমার ডক্টর স্মৃতিকুমার গাছি, ইন্দ্রকুমার। এসাদে যেতার লেরিক আস্বাদন করেছি, উতা হে সার্থক লেখক নাই। যেগর লেরিকহানর কোনো আস্বাদনই নেই। নাটকের মধ্যে আমার হরিশ্চন্দ্র নাটকহান হাবিত্ত নিয়াম আস্বাদন করেছি, অশ্বিনীকুমার গিরকর। এ বিষ্ণুপ্রিয়া মণিপুরী সমাজে সার্থক লেখক আগ ঔ ডক্টর কালীপ্রসাদ, কারণ তারে ভিত্তি করিয়াই সমাজ আহান, সংগঠন আগ, সমস্ত জীবন যৌবন ধন কাত করতারা, তারে কতিও স্টাডি করেছিতা, এবাকাও তার স্টাডি চলেছে নাই। তাহলে এ সমাজ এহানর সার্থক লেখক আগ ইলতাই ডক্টর কালীপ্রসাদ। এবং সার্থক সংগঠন আগ এবাকা নুকুলিয়া আর উগর নাঙ ইলতাই শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ। সমাজর কোণে কোণে তার শ্রবণ করেকুরা দল আহান নুকুলেছি, তার সমালোচনা করেকুরা দল আহান নুকুলেছি। চৈতন্য চরিতামৃত গ্রন্থহান বাংলা সাহিত্যের শ্রেষ্ঠ গ্রন্থহান। কিয়া বুললে ঔহানর পাঠক সংখ্যাহান নিয়াম। চৈতন্যদেবরে না করেকুরা দল উহান নিয়াম অছিলা, ইয়া করেকুরা দল উহানও নিয়াম অছিলা। যে কারণে ইয়া করেছতারা উতাইও পাকরলা, না করতারা উতাইও পাকরলা। যে গিরকগ সমালোচক নেই, ঔ সাহিত্যহানতে গ্রহণযোগ্য সাহিত্যহান অনারের। যেগর কলমগর গসানাত সমাজ আহান, যে সংগঠনর গসানাত সমাজ আহান হজাক অইয়া আহে নারতারা প্রতিবাদ করানিকা। আজি যে চৈতন্য ভাগবত সংঘ ভারত বাংলায় মিলিয়া করিয়ার, যেতাই জীবনে নামসা না পিতারা উতাই নামসা পিদিয়া আইয়া গালানিয়েত কাইতারা। এহান তার সার্থকতা, যেতা চৈতন্য ভাগবত সংঘরে গালাত আহে, এও চৈতন্য ভাগবত সংঘ হঙনির আগে এতা নামসা না পিদিয়া আটলাতা সমাজে। এবাকা গালানির পল্লাহানতে নামসা পিতলা। এতা হাবিয়ে দেখতারা নাই। ঔহানলো সার্থক সংগঠন আগ, সার্থক জীবন আহান, সার্থক লেখক আগ উবাকাই প্রতিষ্ঠিত অরগা, যেবাকা না করেকুরা সংখ্যাহান ভয়ঙ্করভাবে নুকুলিয়া আইতাই। এবং ইয়া করানি জিনিস উহানরে তানুই এস্টাবলিশ করেদিতাইতা। ঔহানলো সব সময় যে মোর গারিগত মাটি না লাগক, এহান মাতলে মি হবা মানু অইতৌ, এহান মাতলে মোর সম্মান বাড়তই। ঔ মহাপ্রভু চৈতন্যদেবে আত্মসম্মান যদি মনিলইস, প্রত্যেক সভাতেই তা কীর্তন মাপ অইলইস। আলাদা করে তা নুয়া সম্মান পানাকা বিদ্রোহ করানির প্রয়োজন না পড়েছিল। মিশ্রজাতীয় ব্রাহ্মণগ, পণ্ডিতগ, সাতে ভাতে হবা। আজি চৈতন্যদেবে সাতহানলো যদি তার আত্মসম্মানলো জীবন কাটিয়া গেলগা, ইস মহাপ্রভুর ধর্ম আহানি পৃথিবীত নেই ইস। ঔহানলো মানব জীবনের সার্থকতা যেহান, ঔ সার্থকতা ঔহান উবাকাই অরগা যেবাকা সাধু সঙ্গ, সৎসঙ্গের মাধ্যমে নিজস্ব সংস্কৃতি, নিজস্ব ধর্ম বিপথগামী পথে যারগা উবাকা, পানিহান যেবাকা বাতগ বাগেদের, বা বাত ঔ ডিফানিরকা, উপেইত ফুতি তিংতই, ফুতি অরইতই, হুদগই বাহিয়া নিতইগা ঔহান পিছেকারা। এ পথ এগত মি লামলে মোর শত্রুহান মাহি বাড়তাই। অতএব মি কিয়া শত্রু বাড়িতৌতা? মি কিয়া বাতগ ডিফাত লামতৌতা? বাত ঔ যদি ছুটিয়া যারগা, গাংহান বুড়িতই, সমাজের ক্ষতি অইতই। এহান না ভাবেছিলা সংখ্যাহান আছিলা। উতারে মাততারাতা পঞ্চতত্ত্ব। যেহানর নেতৃত্বে আহিলতা মহাপ্রভু চৈতন্যদেব। বাংলার বুকে মাংস খাতে, বাংলার বুকে যেবাকা ধর্মের মাধ্যমে নেশা করানির প্রচলন চলিল, ধর্মের মাধ্যমে অনাচার খাদ্য খানার প্রচলন চলিল, ধর্মের মাধ্যমে লুণ্ঠন চলিল, কুসংস্কার চলিল। উবাকা ভাগবত ধর্ম এহান যদি মহাপ্রভু চৈতন্যদেবে প্রচার না করের, উতাইলে ভারতবর্ষর সনাতনী মানু এতা নেশাগ্রস্ত ধর্মর মাধ্যমে, তামসিক খাদ্যর মাধ্যমে ভারতবর্ষর সনাতন ধর্মহান বিমূত অইতই বুলিয়া মহাপ্রভু চৈতন্যদেবে জীবের ভাগ্যে অবনীতে যে পবিত্র প্রেম আহান, নিঃস্বার্থ ভালোবাসা আহান, যেহানরে মাধুর্য রস বুলতারা, যে মাধুর্য রসহানরে আমারতা টেবিল আহান ফাম আহান হংকরতে যেসাদে চারিহান ঠেং লাগের, ঔসাদে গর আগ হংকরতেও যেসাদে চারিগো খুঁটা লাগের, ঔসাদে শান্ত, দাস্য, সখ্য, বাৎসল্য, এ চারিগো খুঁটালো মাধুর্য রসর টেবিল আহান হংকরল, মাধুর্য রসর আসন আহান হংকরল, মাধুর্য রসর গর আগ হংকরল। যেহানরে পরকীয়া ভজন বুলিয়া মানুয়ে নিন্দা করলা। এবাকাও করতারা। এসাদে কঠিন পরকীয়া শব্দ এগো। পরকীয়া মানে অবৈধ প্রেম নাই। পত্রপত্রিকাত পরকীয়া, পরকীয়া, অবৈধ প্রেম। এহান জ্ঞানর দ্বারা ফো পারতারা জিনিসহান নাগই। এহান বিচার বিবেকলো ফো পারতারা জাগাহান নাগই। এ পরকীয়া প্রেম যে জিনিসহান ভাগবতহানাত আসিল, যেহানরে ভারতবর্ষর কোনো ঋষিয়ে আবিষ্কার করানি আদ্যা না পেয়া ডরাসি। হাজার হাজার কোটি কোটি দেবতা এবং 33 কোটি দেবতা কোনোগই উহানাত হমানি পেয়া ডরাসি। গিরিগিথানি, পরকীয়া প্রেমহান সমর্থন করিয়া হমানি বুলানিয়া এবাকাও কোনোগই পারতাইতা উহান? নুয়ারতাই। যে কারণে আজি মহাজনে কিয়া চৈতন্যদেবরে মহাপ্রভু বুলতারাতা। জিগর মাঝে যদি কোনো আটিয়া যারগা, উগরে কি ভগবান না বুলতাইতা? জিগ যদি থতাহানাত বরিয়া লজেন্সগর দেখি চুয়ার, যেসাদে হনুমানে সূর্যদেবরে থতাহানার ভিতরে বরাসিল। যে কামহান হাবিগই করে নুয়ারতারা, উহানরে অলৌকিক কামহান বুলতারা। ও অলৌকিক কাম উহান যেগো করের উগো অলৌকিকগো নাই। অলৌকিক, অলৌকিক শব্দের অর্থ কি? অলৌকিক মানে অলৌকিক। লোকে যাহা করিতে পারে না, তাহা ঈশ্বর করিতে পারে। তাহলে ভগবান শ্রীকৃষ্ণ যে গোপীর লগে যে অবৈধ প্রেম করেছে, বিশেষ করে আয়নর গৃহিণী রাধার লগে যে কৃষ্ণ প্রেম করেছে, যে অবৈধহানরে সমাজে স্বীকার না করতারা, যে অবৈধহানরে সমাজে স্থান না দিতারা, যে অবৈধহান লোকমুখে উচ্চারণ না করতারা, ও অবৈধ প্রেমহানরে মন্দিরে স্থান দিয়া আরতি করিয়া, যুগল আরতি করতারা এবং রাসলীলা ভজন এহানরে ভিত্তি করিয়া নিভৃত নিকুঞ্জ বনে রাসস্থলীতে মানুয়ে গিয়া ভক্তিকাত করতারা এবং রাধাকুণ্ড, শ্যামকুণ্ড পবিত্র ফামহান বুলতারা। গীতার মাঝে যে উল্লেখ করেছে, যা নিশা সর্বভূতানাং তস্যাং জাগ্রতি সংযমী, যস্যাং জাগ্রতি সংযমী সা নিশা পশ্যতো মুনে। গীতায় ভগবান শ্রীকৃষ্ণ অর্জুনরে মাতেছেতা, এপেই যেগই দিনহানরে দিনহান বুলের, রাতিহানরে রাতিহান বুলের, উগো এ জগতর দিনহানলো রাতিহানলো কৃষ্ণ সেবাত হমা নুয়ারের। কৃষ্ণ সেবার দিন উহানে আলাদাহান, কৃষ্ণ সেবার রাতি উহানে আলাদা। আমার মায়াবদ্ধ জীব এতা, আমি যেতা আসি এতা, আমি মায়াবদ্ধ জীব, মায়াবদ্ধ জীব মানে মায়ার দ্বারা পরিচালিত। আমি শক্তিহান ছাড়া হবাহান দেহে নারিয়ার। যে কারণে কৃষ্ণভক্ত আগ বা কৃষ্ণভক্ত সংগঠন আগর বিরুদ্ধে মায়াবদ্ধ যেতা অনাচার চিন্তাধারালো, অনাচার ভাবলো থাইতারা যেতা, তানু ডাঙর সংগঠন অইয়াও থাকা, ডাঙর মানু অইয়াও থাকা, মানসিকতাহান হুকাং হানতে কৃষ্ণভক্ত আগর বিরুদ্ধে উবাইয়া কথাহান মাতারতে তানু ডর না পেইতারা, কারণ তানু মায়াবদ্ধ। যেহানর প্রতীক হিসাবে সত্য যুগে জয় বিজয়, ত্রেতা যুগে রাবণ কুম্ভকর্ণ, দ্বাপর যুগে কংস শিশুপাল, কলিযুগে জগাই মাধাই। এ রিপ্রেজেন্ট করিয়া আহেসি। অতএব মায়াবদ্ধ জীবে যেবাকা ভক্ত আগরে আক্রমণ করানি অকরতাই, ঔবাকা ঔ ভক্তগো, কৃষ্ণ ভক্তগো ঔহান নিজরে উপলব্ধি করিয়া নিয়ামপারা হারৌ অইতই। ঔহানকা প্রত্যেক কৃষ্ণ ভক্ত যেন মায়াবদ্ধ জীবের আক্রমণের শিকার অনারকা প্রস্তুত থানা থক। কৃষ্ণ ভক্তর লগে নাস্তিক গোষ্ঠী আহানর লড়াই এহান সত্য যুগেত্ত এবাকা পেয়াও চলেসে। অতএব কৃষ্ণ ভক্ত যেতা আসি, যেতাই আমারে ফোন করতারা, যোগাযোগের মাধ্যমে চৈতন্য ভাগবত সংঘরে প্রশংসা করতারা, উতার সংখ্যাহান কম নাগই। আজি সুদূর কৈলাসহরর ডাক্তার রতনমণি সিনহা বুলিয়া গিরক আগ, তার মৃত্যুহানও না দেহেসু, কিত্তাও না দেহেসু। এতা হাবি দর্শন করিয়া তা নিজরে ধন্য মনে করল। এবং মি চৈতন্য ভাগবত সংঘলো জড়িত অনা মনাউরি। বুতুসরা লক্ষ্মীকান্ত সিংহ গিরক আগই মাতল, মি 15 বছর রাধা মাধবর সেবা করেসু। এবাকা মি চৈতন্য ভাগবত সংঘর সেবা করানি মনাউরি। আজি আমার গোপীনাথ সিংহ বিখ্যাত গুরুদেব আগ, তা রাধা কৃষ্ণর দিব্যলীলার গজে আর্টিকল লেখে। অনুপ্রাণিত অইয়া নিকুঞ্জ সেবায় হমানিরকা মানু এহান আজি শুক্রবার রাজকুমারী নিজেত্ত হাজারা রূপা নিকুঞ্জ সেবাত বরা দেনারকা দিয়া পেঠা দেসে। নৌমা গেছি। কারাংতো মাতা মাগানি না বুলেছি। আমি ভিখারি, ঔহান আমার পরিচয়হান। কিন্তু ধন ভিখারি নয়, প্রেম ভিখারি। প্রেম করিয়া যেগই চৈতন্য ভাগবত সংঘে আইতই, প্রেমলো যেগই 1 টাকাহান দিতই, 1 টাকাহান নাদতই, যোগাযোগ করতই, তানুরকা বুলিয়া চৈতন্য ভাগবত সংঘ। লক্ষ টাকা খরচ করানি, লক্ষ টাকা দান করিয়া লিডারশিপ করানি জাগাহান না। এ প্রিন্সিপল এহান মহাপ্রভু করেসিলা। সনাতন গোস্বামীরে যেবাকা মহাপ্রভু দীক্ষা দিল দিনহান পইলা ভিখারি গ্রহণ করিল। ভিখারি ছাড়া চৈতন্য সেবা হয় না। তি মিনিস্টারগ অসিলে হাইহান, তোর মিনিস্টারগ অইতে যেতা ধন উপার্জন করেসিলে তা আগে বিসর্জন দে। যে কারণে সনাতন গোস্বামী কম্বল আহান থইয়া বাকি হাব্বি ধারপাল যেতা আসিলা ঔতারাং দান করে দিয়া ভিখারি অইয়া নুকুলিয়া গেল। পরবর্তীকালে কম্বল ঔহান পেয়াও সম্পত্তিহান নিংকরিয়া ঔহানও দান করে দিল। নরোত্তম ঠাকুরে কৃষ্ণপদর আকখুলা পুতকগ, সমস্ত বঙ্গদেশে তার ডেকি নুঙি পানি, খেতুরি রাজ্য রাজাগর পুতকগ, ভিখারিগ অইয়া নুকুলিয়া গেল। রঘুনাথ দাস ঔদিনকার দিনর ভারতবর্ষের ধীরুভাই আম্বানিগ আসে, আম্বানি পরিবারর ডেকি নুঙি পাতা রঘুনাথ দাস। হাব্বি দান করিল, হুনার চামচলো ভাত খাসিল, হুনার পালঙে ঘুমজাসিল, ঔ ভিখারিগ অইল। সনাতন গোস্বামীর উপগোস্বামী দবেইবুনি সমগ্র হুসেন শাহর সরকারর মন্ত্রীগি ভিখারিগ অইলা। গতিকে আমি যদি হতম চৈতন্য ভাগবত সংঘর মানু অইয়া থাই আর আমি ভিখারি, এবং ভিখারির মাধ্যমেই মহাপ্রভুর নাম কীর্তন অইতইতা। হ্যাঁ, প্রেম ভিক্ষা, ধন ভিক্ষা নয়। আজি মহাকুম্ভ মেলাতে আদানিয়ে ইস্কনর চেয়ারম্যানগর লগে বৈঠক করল। সমগ্র ভারতীয় মানু যেতা কুম্ভ মেলা যিতাইগা তার অন্নভোজন দান করে। কারণ যেগো ভিক্ষা করে, সর্বোচ্চ খালি অর উগর পকেট উগো প্রভুয়ে বুজা দেরতা। যেসাদে নাম আহান হুনতে অহংকার না থইয়া, বিদ্যার গরিমা না কইয়া, তদ্বিদ্ধি প্রণিপাতেন পরিপ্রশ্নেন সেবয়া উপদেষ্যন্তি তে জ্ঞানং জ্ঞানিনো তত্ত্বদর্শিনঃ। মি ডক্টরেটগো, মি এমএগো, মি অমুক জ্ঞানীগো বুলিয়া মাঠে বধমানি না করে। দিগল অয়া আত থানি দণ্ডবত প্রণাম করিয়া, এরে ইসালপাগো পরম জ্ঞানীগো বুলিয়া মনে করাই লাগতই। ডাকুলাগো পরম জ্ঞানীগো মনে করে। আজি কানন ওঝাই গেলা কালি যে ভিডিওগো দেছে, ওখানে অনেকেই কমেন্ট করেছি, কানন ওঝা বিদ্যা বুদ্ধি নেই মানুগো। এতা পারা ডক্টরেট ডিগ্রি আগই, কানন ওঝার ইন্টারভিউ লরগা। আসলে যেতাই উৎসাহে টটরতারা উতারে আমি দুঃখ নপেয়ার। কারণ ভজনর পথে কানন ওঝা ওঝাগো, ডাঙর ওঝা লুকাগো, মহা পিএইচডি আগো, এমএ পাস আগরাংতো তা শতগুণে জিঙেগো। কিয়াকা বুললে তা অধিবাস কীর্তন নাম এহানাত তা মজেসেগো, ভাগবতহান আস্বাদন করেসেগো। যে মানুগই বার্তনহান লইয়া মাঠে প্রথমিয়া মৃতাগো উদ্ধার করতৌ বুলে, ও লৌকিক জগতর বিদ্যা লগর বিদ্যা মইতে গিয়া থা। নারতি। ওয়ালা প্রভুয়ে মাতে তা মাঠে প্রথমিতে দণ্ডবত প্রণাম। আজি অভয়াচরণ প্রভুপাদ তা তাপারা ব্যবসায়ী মানু আগো। তা বিরাট ডাঙর তার হজকর দোকানগো আছিল। বিরাট ডাঙর ব্যবসায়ীগো। কিন্তু গিরকেগো বার্ধক্য জীবনে কৃষ্ণ প্রেমহান পেইলা, হাব্বি বেলা দিয়া ভিখারি অইয়া নুকুলিয়া গেলগা। কৃষ্ণ নামে তা শরণাপন্ন অইল। যে কারণে আজি প্রভুপাদ যদি তার দোকানগো চালিয়া থাইলইস, হজকর দোকানগো, আরব কান্ট্রিতে ইস্কন মন্দির না হইলইস। বহু জাগাত এমন কোনো জাগা নেই, হাবিত্ত ডাঙর মন্দির আগো দেহিং বুলে তি গুজরাটে গেলেগা ইস্কন দেখতেই, মহারাষ্ট্রে গেলেগাও ইস্কন দেখতেই, বৃন্দাবনেতে প্রশ্নই নেই। তাইলে তা যদি দোকানদারি করলইস, তার মান্থলি ইনকাম ওহানর গোসানাত যদি তা ভরসা করিয়া থাইলইস, তাহলে সমস্ত বিশ্বে কৃষ্ণ মন্দির নাও হইলইস। কুম্ভ মেলাতে লক্ষ লক্ষ মানুরে প্রসাদী না দিলইস। সাধু বাবাও যদি 12 পুয়াত থাইয়া মন্দির আগ হংকরিয়া দোকানদারি করিয়া থাইলইস, বা আমার এলপি স্কুলর মাস্টারি করলইস, মাতলুমি কলেজর প্রফেসরগো অইলইস, তে গোবিন্দ বাড়ির মতো বিল্ডিং আত হংকরে নালইস নাই। কৃষ্ণ ভক্তগো শিলারো হে সুদামাই আস্তা গাঙহান নুইপা করে পারেহিলতা নাই। আজি পিয়া ভাগবত শ্রবণ করতে গেলেগা কিহান শ্রবণ করতেইতা? সুদামার চরিত্রহান, কিহান? আহির পানিলো লারো হংকরিয়া গিয়া পারেসিলগা। নিঃস্ব অইয়া গেসিলগা। প্রভুরাং যিতে গেলেগা নিঃস্ব অইয়া যানা লাগে। অহংকারলো নাগই। একদম খোলা মনে যানা লাগে। ভিখারিগো সাজিয়া গেলেগা হে গিরিগিথানি, বালতিগত পানি থাইলে পানি দিতই থাক। নেইলে হে পানি ভরাইতো নাই। সুদামা নেইয়া গেসিলগা, আস্তা গাঙহান নুইপা হংকরিল নাই। আজি যে কোনো বেঙ্গালুরে কোনো ওই গেসিগা না না গেসিগা রবিশঙ্কর। কৃষ্ণ জন্মদিনে জরমসেগো। যেগরে কৃষ্ণ রূপহান, কৃষ্ণ সাতহান পাসে বুলিয়া, তারে কৃষ্ণ জন্ম অনুষ্ঠানে তারে। তার হুদ্দা এমপ্লয়ি যেতা খাটতারা কয়েক লক্ষ, সমস্ত ভারতবর্ষগো ভাত খোয়া পারে। আমি চুলাহান চালাইতে বাজার খরচ করতে কতি চিন্তা করিয়ার, মোর সৌগ কিসাদে চলতইতা। আমার বাউন্ডারিগো, লিমিটেড বাউন্ডারিগোর ভিতরে কত করাপশন অবলম্বন করিয়া চলিয়ার। কিন্তু এক কৃষ্ণ নামে আস্তা মানু এতা হাবি বেঙ্গালুরে বিনা পয়সায় দিনে রাতিয়ে খোয়ারতা রবিশঙ্করে। অতএব এরে বিষয় এহানাত আমি মাতিয়ারহান যে খোলা মনে খোলাভাবে আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর সদস্য না। এবাকা বি আমারতা প্রায় 40গো সদস্য অইলা। কারো আমি নৌ মাতেছি, মাতানির প্রয়োজনও নেই। অইতারা নাই। আজি আগরতলা, ত্রিপুরা, বাংলাদেশ, বিভিন্ন জাগাত্ত সদস্য অইতে আসি। আমি কারো না মাতিয়ার, তোরাং ধন আছে তাহলে আমারে পে অহংকার দেহুইয়া ধন গমাহি দে না বুলিয়া। কারণ তোর অহংকারে যদি কোনো হয় দান করে বেলার, ওহান আমার কা বুলিয়া ক্ষতি অইতই। প্রত্যেক জীবের সাধ্য মতে আমি সিদ্ধান্ত যেহান দেছি, ওহানর মতে 200 টাকা। কোটিপতিগো 200 টাকা, ভিখারিগো 200 টাকা। সাধু আমার লারো দুগো। এরে প্রিন্সিপল এতা প্রভুপাদই ধরিয়া থইয়া সংস্কার হিকেইল আর। আজি প্রভুপাদর সংগঠন উগো বিশ্বর বুকে শ্রেষ্ঠ বৈষ্ণব সংগঠন রূপে আছে। তো এহানাত আমার এ সংগঠন এগো থাইলে লাভহান এহান, কৃষ্ণ সঙ্গ পা পারলে, কৃষ্ণ সঙ্গে সেবাহান করে পারলে, কৃষ্ণ সঙ্গে সেবার মাধ্যমে মানব জীবন এহান তুই সার্থক করে পারলে। তো এবাকা আমি রবিবারর আসরগো নাই। এ রবিবারর আসর এগত আমি তে আলোচনাহান করা যিয়ারগা। তো অনিল রাজকুমারও না হমাসে, আমার মধুমঙ্গল, আচ্ছা ঠিক আছে। আমার মেম্বারশিপ যেহান, উহান যে স্পিডহানলো চলানি থকসিল, ও স্পিড উহান খানি কমসে, আস্তে আস্তে হাবিতা অইতই, কিতাও নেই। তো নিকুঞ্জ সেবা লেরিকহান যেহান ছাপার দেসি, উহান এবাকা পেয়া প্রায় ছয়গো আর্টিকল আমি পেইলাং। নবদ্বীপর গোবিন্দবাড়ির গজে ইকরাহান পেইলাং। বারোপোয়ার শ্রীপাটর গজে ইকরাহান আমি পেইলাং। মহেন্দ্র সিংহ রাজকুমারর গজে ইকরাহান আমি পেইলাং। এবং চৈতন্য ভাগবত সংঘর গজে মি কবিতাহান দিয়া পেঠাসু, মধুমঙ্গল সিংহ গিরকর ইকরাহান পেইলাং। এবং ছাপার কাম চলেসে যুগত ইয়া। এবং আমার সাধু ঠাকুরর বংশর চারিগো বপার নালাহান আমারতা প্রায় কুল করিয়া লমকরলাং। লগে 75হান প্রশ্ন উত্তর, যেতাত নিগুর নিগুর সাধু বাবার প্রশ্ন উত্তর 108হান আমারতা ফুল করিয়া লমনি অইল। এবাকা আমারতা লেরিকহানর আর্টিকুলর দিকুহান আমারতা মোটামুটি বাংলাদেশর অনিলর আর্টিকুল আইতই, হেমন্তর আর্টিকুল আইতই। আমারতা জানুয়ারি মাসর ভিতরে আমি আর্টিকুলগি হাব্বিগি পেইতাঙাই অনুকূলতই। এবং যেতা যেতা মানু আমার মেম্বারশিপ অনা মনিতারা, তানু হাব্বি মেম্বারশিপ লইয়া আমারতা মার্চর 16 তারিখর আগেই লেরিকহান এবং মেম্বারশিপর এহান লমইলে আমি ফেব্রুয়ারি মাসর ভিতরে 18গো গীতা পাঠক, 18গো গীতা পাঠকে ভিতরে আমি 20গো নাইলে 22গো আমারতা নাং সহ, অধ্যায় সহ বাটে দেনা লাগতই ফেব্রুয়ারির ভিতরে। কারণ কোনোতা গরমাঙাহান থাইতে পারে, মাংসেঙাহান থাইতে পারে, এবং প্রক্সি মারানিকা আমি কতগো পাঁচ ছয়গোহান থাইতাঙাই সব সময়, যেতা যে কোনো অধ্যায়হান দিয়া পারতারা। সুবিধা অইলে বাংলাদেশরতা আইতাই, নাইলে আমার এপিতাই চলতই। পত্রিকাহানর যেতা যেতা আমার সদস্য আহের উতালো আমি পত্রিকাহানর খরচ চালিয়া যিতাঙাইগা। তৎসঙ্গে আজি যেসাদে সুপ্রভা রাজকুমারী 1000 রূপা দিয়া পেঠাসে মোরাং, এবং 5000 রূপা ধনপতি রাজ সিংহ গিরকে দিতই, এবাকাও নাহেসে, এসাদে আরতাও যেতা দেনা মনেইতারা, তানুর উতা পুলু করিয়া, আমি পত্রিকাহানর কামহান লমইলে, আমি শ্রীমদ্ভগবদ্গীতা পাঠকর 18-20 ঘর দহিনার চিন্তাধারাহানও আমি লম করতাঙাই। কামতে লমইয়া হদাসে। 20গ দহিনার কা 20গ মানু আমি প্রস্তুত করে দিলে, 20গ মানুয়ে 20গ দহিনা করতাই, লমইল নাই কাম। তো বৈষ্ণব সেবার ব্যাপারে আরতাও আলোচনা অইতই, আমারতা কাম লমসে। এরে সেবাহানাত যেসাদে মহাকুম্ভতে সমস্ত ভারতবর্ষর মানু ঝাঁপিয়া পড়েছিলা উসাদে, আমার সমাজে এহান পইলা অইতইহান যে একলগে 18 অধ্যায় গীতা পাঠ। পাঠতে আমি করলাং, বিভিন্ন জাগাতেও করতারা, কিন্তু গীতা ব্যাখ্যান আছে 18 অধ্যায়। 18 অধ্যায় 9 দিনে দুহান দুহান করে অধ্যায়। 22গ পণ্ডিতে ব্যাখ্যা করতাই। লাইভের মাধ্যমে যেতা যেতা আহে নারতাই দেখতাই এবং যেতা যেতা অংশগ্রহণ করতাই এবং প্রত্যক্ষভাবে যেতাই দর্শন করানি মনেইতাই তানুর কা বুলিয়া ব্যবস্থা করানি অইতই। এহান আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে ডাঙর মহাযজ্ঞ আগ অইতই এহান। এহানর মাধ্যমে এই ধর্ম বিপ্লবহান শুরু অইলা। তো আজি আমার রবিবারর আসরগ এগত আমি ডিসকাশন আহান করিয়ার হানতে মি অনিল রাজকুমার দেশ গিরক রিয়াক্ট করুরি, বাংলাদেশর খবরাখবর পিতাঙাই। এবাকা, রাধে রাধে। রাধে রাধে। এবাকা এই পত্রিকা অফিসে যেপেইত আমার নিকুঞ্জ সেবা লেরিকহান হংকরানিকা দিয়া দেসি, তবে কাকেই পত্রিকার 40 বছর পূর্তি আজিকার দিনে তানু উৎসব আহানাত বহেসি হানতে আমার এহানাত মি মাতেসিলু খানি আহান হাইলাইট আহান এপেই দেনার কা বুলিয়া। তো এবাকা আমার মি বাক্কা সময় ডিসকাস করলু যে বাংলাদেশে তো আমার পত্রিকা আহানর আর্টিকেল তো তাতে লমনি বিতাইল নাই। হেমন্তরে আহান মাত। মাতলু না, তারাতে আহান মাত, তা তো তুইও বারো মাতলে তোর লগে তো তারা আছে বুলিয়া। না, না, মিতে কমেন্টের মাধ্যমে তাও রিপ্লাই দিল, মিও লেখলু। চন্দ্রকুমার ওঝাতে বাংলাদেশ এপিত আছে, তাও আহান দিত বুললো। আর্টিকেল গিয়ে আইলে মোরতা ছয়গো আর্টিকেল আহিল নাই। কামাতে প্রায় লমনি বিতাইল নাই। এতে বাংলাদেশ আর্টিকেল গিয়ে আইলে নরোত্তমর গজে আমার তা নিয়াম ইম্পর্টেন্ট নাই। ওহানি রেডি করতাঙাই। না, আমি মোটামুটি ইকরিয়া লম করলু, এবার আমার ঠারলো ইকরুরি আমি। হ্যাঁ, আমার ঠারলো দেখ। আনতে হেমন্ত কিতা কিতি হাবি দিলে আমি কামান মোটামুটি ছয়গো আর্টিকেল ছাপা চলে, বাকি তাইলে আপানো অইতই আরি, হ্যাঁ। এবার তে ডিসকাশন এহানাত আমার এইগা মাতেছিল তাই প্রশ্ন উত্তর খানিল ডিসকাস করি বুলেছিল। হানতে এইগা বারো সমান আলো হানতে। রতীন্দ্র এইগা। এবাকা ডাঙর প্রশ্ন আর, অদ্বৈতী আইলে হানতে, মিতে মোর তিন আইলে হানতে, মি মোর সংগঠনর য়ারি পরি খানি দিলু। নিয়ামপারা লেরিকহান হবা অইতই, সমাজে না করেসি কাম কতহান অইল নাই। সাধু বাবার পুরা চারিগো বপার, পুরা হিস্ট্রিহান নিকাললাং নাই। আচ্ছা, আচ্ছা। লগে 175 108 করিয়া তার বিভিন্ন ক্ষুদ্র ক্ষুদ্র প্রশ্ন। তারপরে নবদ্বীপর গোবিন্দ বাড়ি, তারপরে আর এক নরোত্তম কিতা হাবি আহিল নাই, হানতে মোটামুটি অইতই মান চলতই হান, হ্যাঁ। তারপরে আমার ফান্ডর ব্যাপারও আমার তা প্রায় 40 গো মেম্বারশিপ নিলাগা নাই। মোটামুটি মেম্বারশিপর মাধ্যমে চলে। এবাকা হবা খবরহান অইলতাই যে বহু মানু মেম্বারশিপ নিতারা। মি সাদে ড্রাইভ করিয়া আমার মানু এতারও কামে লাগানো রেসু, কিন্তু চৈতন্য ভাগবত সংঘর মেম্বারর অভাব নাই তাই। অনেকেই ফোন করিয়াও যোগাযোগ করতারা। বিভিন্ন জাগা মাছুঘাটে যাউরিগা, বিভিন্ন জাগা লেরিক দেনা যাউরিগা, হাবিয়ে মাত্তারা। আমার খানিক তো ডাঙর আমার সাকসেসহান কিহান হারপেইলে। সমাজে আমার প্রচুর ফলো করতারা। এহান কিন্তু বাক্কা ডাঙর অসে, এহানে সমাজে বহুত মানু ধর্ম এহান সম্বন্ধে হারপা পারতারা। লাজ পেয়া লাইক কমেন্ট না করতারা তা। না করতারা, এমনি প্রশংসা করতারা, কালি মি খাইগাঙা আহান লেরিক দিলু। দেখলু, হায়, হায়। তো বহু মানু ফুলইলা তাই, ওজা আমিতে নিক্কা চেয়ার না। মানে এবাকা কিহান অসে আজিকালি টিভি চাকরা সংখ্যা আনকো, মোবাইল চাকরা। উতার মধ্যে 50 প্লাস, 40 প্লাস অর মানু এতাতে আমার এতাই চেইতারা। হারপানি মনেইতারা নাই। তো আমার এতা বলতে, না, না, আমার এতা বলতে আরাক প্লাস পয়েন্ট আহান এপেইত, এহানতে ঠার এহানতে আমারহান নাই। যেতাও মাত, ইউটিউবত আহিলেই আমার ঠার এহান আহানতে আকর্ষণ করে দেওয়া হয়েছে, তারা তা, আমার তাতে কোনো চ্যানেল নেই নাই, আছেগো? নেই, নেই। আমার এবাকা যেমন ফেসবুক ওয়ালা, বিভিন্ন যে ওয়ালা, এবাকা জাগ্রত কাল সংগঠন আগ্গ নাই। হায়, হায়। আগ্গ সংগঠন। চৈতন্য ভাগবত সংঘই, ই যত মাত ভাগবত পাঠ আহান চলের, ফাগিহান না নাই। চৈতন্য ভাগবত আহান চলের। এগদে গীতা পাঠ আহান চলের। এসাদে পাঠক গোষ্ঠী আহান হংকরে পারানি ভানু। আচ্ছা, চৈতন্য ভাগবতহানতে প্রায় লেয়নির পথে নাই। অন্তখণ্ডহান লেইলে তা নিয়ম নেই হইতই না। চৈতন্য চরিতামৃত আরম্ভ হইতে। পরে প্রস্তুতি নেওয়া লাগতো হাবিরে আংকরিয়া। না, না, এহান লমকরানির পরে আমি হাবিরে আংকরিয়া মানে কিতা, আমি তো আগেই সিদ্ধান্ত নেছিগা, তে হেমন্ত সহ হাব্বি মিলিয়া ভাগবতহান লমিলে চরিতামৃত যিতাঙ আয়া। ও আনা চৈতন্য চরিতামৃত অকরানি লাগতই নাই, নাম বন্ধ হইলে তো আমি তে থাপাতাঙাইগো। এবাকাতে মিতে নামহান বন্ধ হইলে তে মিতে নেই নাই। নামহান ছাড়া তে মতাতে উপায় নেই। এ আর আছে আর চিন্তাই আর কিতা। হানতে চৈতন্য ভাগবতহান লমইতে লমইতে হুয়ানাত পড়তাঙাইগা। হানতে এবাকা অনিল আমি কাম আহান করি। আমার সংগঠনর য়ারি এতাতে বেজান দিয়ার নাই। এরে আমার তত্ত্ব যেতা আছে, যেমন চৈতন্য ভাগবতহান হাবিহান পাকরিয়া যিয়ারগা। এবাকাও এরে প্রশ্ন আর উঠে এতা। এরে আমি বিষ্ণুপ্রিয়া মণিপুরী, হানতে আমার তা বিষ্ণু, জয় বিষ্ণু, জয় কৃষ্ণ, জয় রাধে, জয় মহাপ্রভু। এহান কিন্তু যেতাই প্রশ্ন করতারা, তা কিন্তু হবার কাউ করতে পারে না। আমি খারাপ বলতে না উচিত। না, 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 হারপানি থক অবশ্যই। হবার কাউ করতারা। আসলে কথা মাততারা হানতে নাগই হানতে নাগই। বিষ্ণুপ্রিয়া বুললে হানতে বিষ্ণু নাই। এহান ক্লিয়ারিফিকেশন দেনা হানতে আমার কর্তব্যহান নাই। হায়, হায়। এহান ক্লারিফিকেশন দিতে গিয়া আমি তর্কর উপদে না গিয়া। ও গীতায় যেসাদে মাতেছে, সেবার মনোভাবলো এহানর উত্তর দিয়া আমার জানা লাগে কিন্তু। নাইলে তে কিহান, যেমন, এবাকা চেইতে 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 আমার বাক্কা ডাঙর সংগঠনর পদবীধারী মানু আইয়া প্রশ্ন করানি অকরলা নাই। এখন উত্তর দিতে গিয়া আমি খানি বিতর্কত হমিয়ারগা পারা। এহানরে আমি লাগাবাদা বিতর্কর উপদে না গিয়া ভজনর উপদে আমি উত্তর দিয়া জিজ্ঞাসা। হায়, হায়, উরুয়ান হবাই তুই। আসলে মোরতাও খানি ভুলর, মি তর্ক না করিয়া ভজনলো মি উত্তর দেনা থকর ভাই। না কিতা বুলো? আজি বা বিষয় আর এবাকা মোটামুটি খানি হইলে মিমে খানি আলোচনাহান করে দিন আর অনেক মানু এবাকা চেইতারা নাই আমার। ভবিষ্যতে চেইতারা। যেমন আমার এবাকা অনেক বৈষ্ণব আছি যেতা ভবিষ্যৎ চেইতাই। এবং হারৌ ইয়ার হানতে বহু মানে ফোন করতারা নাই, যোগাযোগ করতারা। মিতে এমন দশা আর তো উপরে শুভ, তোমারে না দিতা। দীক্ষা লনা কবে জান মানে ফোন করতারা। মি বা দীক্ষা দেনাত লামদাতে মল্লু নাই। তা ফলো করিয়া অনেক মানু দীক্ষা লনা মনেইতারা। জানতে, কারণ যেতা যেতা দীক্ষা লসি তো খানি বিপদে পড়েছি নাই। আমার যেসাদে আমার তাতে কুষ্টিহান সহ দীক্ষাহান পেয়ার নাই, আমার লাইনে হতে। হায়, হায়। মালক, বাপক, নাং, গোত্র, হাব্বি লেপুইয়া আমি পেয়া তাই আমি। বাসস্থান সহ। বাসস্থান সহ, ভজনহান সহ আমি পেয়ার নাই। যেমন তি মি গুরু ভাই, আমার সুরেশ বাবু হুনের। আমি ধন্য, আমার গুরুদেবরে মানে যেতা বুলিয়াও থাকা। কিন্তু মি প্রায় গুরু লসি তারা আঙকরুরি না। তোর গরতে কুরাং বুলে মাতে না। এতা বাক্কা ডাঙর আছে প্রশ্ন। পিতা মাতা নিরূপণ নাসি, বাসস্থান নিরূপণ নাসি, সেবা নিরূপণ নাসি। গোত্রও নেই। গোত্রগৌ নেপাসি। তাতে ভগবান বিষ্ণু কৃষ্ণ তাতে পিছে কারিয়ারি। পয়লা তোর আইডেন্টিটি। ঔহানেই তোর আইডেন্টিটিহান ইলেত না। ইমে দীক্ষা লইলাং বুলা, দীক্ষাহান দিলা, এরা দিয়া আইলা। যেতাও হোক, এতা আমি দিনাহান আমার এইগা ওরে কিসাদে করিয়া লাইনা করিয়া এইগা বহমিলে তে এইগা শুদ্ধ বক্তব্য নাই। তা থাইলে তে এইগারে ইনভাইট করলে বাকা। এইগারে ইনভাইট করলো, তা হমা হদিনও মানালো, তা হে নিজে প্রশ্ন উত্তরে তাতে খানি তা দিলে হবা ইনতা, তা হাবিত্ত জ্ঞানীগো নাই। চন্দ্রকুমার দা, তা হেমন্ত। এতা হেমন্ত থাইলেও আমার তা বহুত মানুর প্রশ্ন, এবার হেমন্তই পাঠ করিয়া যাবে। কিন্তু যাবে লাভে নাই, তি উরে তা ইনভাইট করে পারোনি। না, এবাকা তা নুনো তারা। ভবিষ্যতে আগামী দিনে তিতে ল্যান্ডলাইন আলো ফোন করে পারো নাই। হেমন্ত যদি হমা, বহু প্রশ্নর সমাধান করে পার। তাতে লাইনে ওর ভান্ডারগো নাই। মিয়া খোলা হয়, তি এতে কিতা কথা নাই। না। তো এবাকা আজি যে মন্দ মোরে বৈষ্ণব ওই প্রশ্ন করেছে। সময়ানো লমিলান্তে প্রশ্ন আহান। প্রশ্ন কতহান পাসি তার আখ্যান দুঃখালক আগ্রিকার। যেমন ভগবান বিষ্ণু, বিষ্ণু এগই হরিগই আগ্য। তে সত্যের শ্রী হরি বুললে হানতে, হরিগই, বিষ্ণুগই, রামগই, কৃষ্ণগই আগ্য না। আর গতিকে আমি বিষ্ণু না বুলিয়া কিয়া কৃষ্ণ বুলতা? এবং বিষ্ণু বুলিয়ার আর হে বৈষ্ণব নাই। কৃষ্ণ হলে তে বৈষ্ণব নাই। এখন কিন্তু কথা আনতে আগতে তে লেমে দেবে লিলহান গুণাগুণি নাই। আমার অজা কার্তিক শাণ্ডিল্য ত্রিপুরার ডাঙর মহান বৈষ্ণব নাই। তা কিন্তু বৈষ্ণবে আর না ব্যবহার করলো, কৈষ্ণব ব্যবহার করলো। তা কিন্তু কৃষ্ণ ভক্ত বুলিয়া কৈষ্ণব লেখলো আর, তা বৈষ্ণব না লেখলো। তাই বুলে ডাঙর পণ্ডিত আগো, তার শিষ্য আছে আমার লগে, তা ডাঙর মানু আর ডাঙর কাছ যা। তাই বুলে তারে সমালোচনা মিল করানিতে থক নেই। আমি সাংসারিক মানু হলে তর্ক করে পারিয়ার। ডাঙর পণ্ডিত আগর গজে তর্ক করে নারিয়ার। মি কিন্তু তার ভজন আনরে ভুল ন বুলুরি। তা কৃষ্ণরে অতিরিক্ত বানা পেয়া কৈষ্ণব বুললো হানতে কিতা বুলুল থা। কৃষ্ণরে বানা পারো নেই ডাঙর সে। না, না, তার ভজন দাদারে মাতিং, তার ভজন আন অতি দেহে থাইবে, তাতে আকখুলা কৃষ্ণ নাই, রাধা কৃষ্ণ ছাড়া না বুলে। কৃষ্ণ ছাড়া না বুলে। তানু যুগলে ভজন না করেছি। না করেছি, না করেছি। তার ভজন আমি সমালোচনা করার অধিকার নেই। না, না, ঠিক আছে, তার হান, তার পাশে। তার ওয়ান, তার হান। কিন্তু আমার তাতে যুগল ভজন নাই। আমি তে কৈষ্ণব না হই নাই, আমি বৈষ্ণব। বৈষ্ণব। তে বৈষ্ণব এগো বিষ্ণু শব্দেত্ত বৈষ্ণব হয় এবং ভগবান বিষ্ণু আদি তার ভক্ত করেছি তারে বৈষ্ণব নাঙান থইলা হান। কিন্তু সংস্কৃত ভাষায় পুরাণ তিনহান আহেতা। এ পুরাণ তিনহানির ভিতরে, এ পুরাণ তিনহান বুলুরি 18হান পুরাণ আহেতা। এ 18হান পুরাণ এতা তিন প্রকারে ভাগ করেছে। ছয়হান পুরাণ বিষ্ণুরতা, ছয়হান পুরাণ ব্রহ্মারতা, ছয়হান পুরাণ মহাদেবরতা। তার মাঝে মহাদেবর পুরাণ উতারে তামসিক পুরাণ, ব্রহ্মার পুরাণ উতারে রাজসিক পুরাণ এবং বিষ্ণুর পুরাণ উতারে সাত্ত্বিক পুরাণ উতারে। এ সাত্ত্বিক পুরাণর ভিতরে ভাগবতহানও পড়েছে। গতিকে যেহেতু ভাগবত এহান বিষ্ণুর ছয়হান পুরাণর ভিতরে পড়েছে হানতে, ভাগবত এহানে কিন্তু বিষ্ণুর লীলা কীর্তন নাও করেছে। ভাগবতহানে কার কীর্তন করেছেতা? ভগবান শ্রীকৃষ্ণর দ্বাদশ অঙ্গর কীর্তন করেছে বুলিয়া দ্বাদশ স্কন্ধ ভাগবতহান নাই। এবং ভগবান শ্রীকৃষ্ণর দেহাগর মাঝে মেইথং এহান দশম স্কন্ধহান এবং পঞ্চ অধ্যায়হান মুকসিহান বুলেছে। মুকসিহান বুলেছে। অতএব এহান আমি ক্লিয়ার করে দেনার কা মি আজিকার বৈষ্ণব এবং বৈষ্ণব এবং এর কনফিউশন যেহান আছে, এহান যে যে গিরিগিথানিয়ে কৃষ্ণ ভক্ত তা বৈষ্ণব অইলা মাইতে বিষ্ণু বুলতারা, তানুর প্রতি মোর অনুরোধ থাক। ভগবান বিষ্ণু সাত্ত্বিক পুরাণর অধিপতিগো। এবং ভগবান বিষ্ণু লীলাধারীগো নাগই। ভগবান বিষ্ণু দায়িত্ব পালনকারীগো। কারণ সৃষ্টি করেরতাই ব্রহ্মাই, রক্ষা করেরতা বিষ্ণুয়ে, সংহার করেরতা মহাদেবে। অনিল, মোরে এহানাত খানি এদিক সেদিক অইলে তেও হমে। না, না, ঠিক আছে, ঠিক আছে, দে। গতিকে কৃষ্ণতে সৃষ্টিতেও তা, সংহারেও তা এবং রক্ষাতেও তা। অহং সর্বভূতস্য প্রভু মত্তঃ সর্বং প্রবর্ততে। অহং সর্বভূতস্য প্রভু মত্তঃ সর্বং প্রবর্ততে। এহান বিষ্ণু মাতে হেতা, না ব্রহ্মাই মাতে হেতা, না কৃষ্ণই মাতে হেতা। মহাদেবে কথা মাতে ইলতা। মরাংতই জগত এহান সৃষ্টি অসেগো, জগত এহানর প্রভুগো মি। তাইলে জগত এহান সৃষ্টির দায়িত্বহান দেসেগো কুংগো? জগত এহান রাহানির দায়িত্বহান দেসেগো কুংগো? জগত এহান সংহারকর্তার দায়িত্বহান দেসেগো কুংগো? তাইলে উহানও মাতেছে বা, উহানও মাতেছে। আর উহানর লগে যে গীতাত বারো যে মাতেছে, যে মত্তঃ পরতরং নান্যৎ কিঞ্চিদস্তি ধনঞ্জয়। হ্যাঁ। ময়ি সর্বমিদং ইবং সূত্রে মণিগণা ইব। হরি বল, হরি বল। এহানও তে ভগবানে মাতেছে এহান না, কৃষ্ণই মাতেছে এহান নাই। তাহলে ভগবান শ্রীকৃষ্ণ যেপে ঘোষণা করিয়া মাতে, ওপে আমি ভগবান শ্রীকৃষ্ণর গজে বিষ্ণু বুলে পারিয়ারতা, না ভগবান শ্রীকৃষ্ণর গজে মহাদেব বুলে পারিয়ারতা, না ভগবান শ্রীকৃষ্ণর গজে ব্রহ্মা বুলে পারিয়ারতা। গতিকে আমি এ জিনিস এহান মানু এতাই ক্লিয়ার অনা নুয়ারলা যে ব্রহ্মা লীলাধারী নাগই, ব্রহ্মা দায়িত্ব পালনকারী। তার কামহান সৃষ্টি করানি। ভগবান বিষ্ণু লীলাধারী নাগই, তার দায়িত্ব পালনকারীগো, তা জগত এহান রাহেরগো। রাহেরগো। তাইলে একরূপ ব্রহ্মা বিষ্ণু মহেশ্বর তিনিও একেশ্বর। তিনিও গিয়ে আগ্য বুলতারা নাই। তিনিও গিয়ে মিলেইলে আগ্য উগোতে কুংগো, উগোতে নিকালতে নাই। উগোতে নিরূপণ করাই লাগতই না। বহুব্রীহি সমাস। আমি যেমন ব্যাকরণ পাকরিয়ার রূপে বহুব্রীহি সমাস বুলিয়া আহান পাকরিয়ার নাই। যেমন রাজপুত্র, রাজা, রাজপুত্র। উতার রাজাগো বুঝিল নাই। না। কিসেকার অর্থহান বুঝিল আনতে। ব্রহ্মা বিষ্ণু মহেশ্বর তিনগি মিলিলে একেশ্বর। যেমন মাতা পিতা, মাতা পিতরৌ, আর আমি যেমন নীলকণ্ঠ, নীল অর্থহানও না থার, কণ্ঠ অর্থহানও না থার। নীলকণ্ঠ বুলে মহাদেব বুঝার নাই। তাহলে ব্রহ্মা বিষ্ণু মহেশ্বর তিনগি যেবাকা বহুব্রীহি সমাসে যেবাকা জুলা দিয়ার, উবাকা একেশ্বর আহান নুকুলের নাই। নুকুলের। উগোতে কুংগো? ব্রহ্মা বিষ্ণু মহেশ্বর তিনে মিলিয়া একেশ্বর। একেশ্বর। তাহলে এক ঈশ্বর ও কুংগো? ও কৃষ্ণ না হইতা? কৃষ্ণ। না, এ বাক্য না বুলিয়ার থান। না, এহানও দেখাইব স্বীকার করতারা। তিনে মিলে ব্রহ্মা বিষ্ণু মহেশ্বর তিনে মিলিয়া একেশ্বর। এরে কৃষ্ণগো যেবাকা সৃষ্টি করের রূপে, ব্রহ্মা রূপে সৃষ্টি করে। কৃষ্ণই যেবাকা রক্ষা করের রূপে, বিষ্ণু রূপে রক্ষা করে। কৃষ্ণই যেবাকা সংহার করের রূপে, মহাদেব রূপে রক্ষা করে। সংহার করে। সংহার করে। ও বৈষ্ণবানাং শম্ভু। 12গো বৈষ্ণব আছি, তার ভিতরে শম্ভু মহাদেবরে থদেছে। আরে বৈষ্ণব কারে মাতেইতা? যেগো কৃষ্ণ পূজা করের উগোর নাং বৈষ্ণব। কৃষ্ণ পূজা না করের উগো বৈষ্ণবগো নাগই। ভগবান বিষ্ণুয়ে কার পূজা করেরতা? কৃষ্ণ পূজা করের। ঔহানলো ভগবান বিষ্ণু বৈষ্ণবগো। কিভাবে করের? কিসাদে করের ঔহানর প্রমাণহান কোনহান? ভাগবত গ্রন্থ ঔহান। ভাগবত গ্রন্থে কৃষ্ণরে মূর্তি পাল করিয়া রাসলীলা দর্শন করের কুংগই? ভগবান বিষ্ণুয়ে। তাহলে ভগবান বিষ্ণু কোন গ্রন্থহান পাকরেরতা? ভাগবত গ্রন্থহান পাকরের। তাহলে ভগবান বিষ্ণু যেগর গ্রন্থহান পাকরের উগই গজে না, যেগর ভজনহান পাকরের উগই গজে না, ছাত্রগই গজে না মাস্টারগই গজে? মাস্টারগই গজে ইহান। তাইলে ভগবান বিষ্ণুর ছয়হান উপনিষদর ভিতরে যদি ভাগবতহান থায়া থার, তাইলে ভগবান বিষ্ণুর আরাধ্য দেবতা কুংগ? ভগবান শ্রীকৃষ্ণর ভাগবত ঔহান নাগই? মহাপুরাণ ভাগবত। আরে অনিল, মোর কথাহান ক্লিয়ার অরতা? না, না, ঠিক আছে, ঠিক আছে। লাইন গতি মেগো নাই। তাইলে ভগবান বিষ্ণু বুলিয়া যেতাই লৌদিতারা, তানু কি আদৌ কৃষ্ণ এবং বিষ্ণুর পার্থক্যহান হারপেইতারাতা? হারপাইতারা, হারপেইতারা, হারপেইতারা। প্রশ্নহান অইলতা এপে, যেমন ইদানিং যেহানলো সূচনা লাগাছি যে আমি বিষ্ণুর আরাধনা করিয়া বিষ্ণুপ্রিয়া অছি। তে বিষ্ণুর আরাধনা করতে গেতে হস্তিনাপুরেত্ত বক্রবাহনে যে বিষ্ণুগো নিয়া লিঙ্কাত করেছেগা মণিপুরে, সে তো বিষ্ণু আছেই। আমারতাও এবাকাও শালগ্রামগো হিসাবে বিষ্ণুর পূজাতে আমি করিয়ার নাই। হ্যাঁ, কিন্তু শালগ্রাম রূপে। আলাদা করিয়া এই বাঙালি অথচ এবাকাও বিষ্ণু পূজা করতারা, কিন্তু আমারতা আলাদা করিয়া বিষ্ণু মন্দির বা স্থাপন করিয়া মূর্তিগো স্থাপন করিয়া বিষ্ণুতে আমারতা বিষ্ণুপ্রিয়ার মধ্যে নেই নাই। নেই, নেই। আছেগো? কইতে কোনো মন্দিরে মি now দেশ। নেই, নাও দেশ। শালগ্রাম রূপে আছে। শালগ্রামও বিষ্ণু না। বিষ্ণু। হাতে এরে কনসেপ্ট এহান, এবাকা তার তর্ক করতারা মানু তাতে আমার এপে নবাইতাইতা না হমানিত। না, ঔতা না হমাইতাই, ঠিক আছে। সমস্যাহানতে কুংহান, তানু তর্কের মাধ্যমে আমারে বিভ্রান্তি করিলা। আচ্ছা, আমারতা যেতা হারৌরি য়ারিহান, মানু না হমাইয়া ঔতাকে আমার সুরেশ বাবু প্রশ্ন আহান করেছে। বানেইল ভাবনার প্রশ্নহান শাস্ত্র। গীতার রেফারেন্স বিষ্ণু দেবতার মধ্যে শ্রেষ্ঠগো, কিন্তু ভগবান শ্রীকৃষ্ণ সমস্ত অবতারর অবতারীগো, ঠিক আছে না? তাতে আমার লাগে মানু। অহং সর্বস্য প্রভোঃ অহং ব্রহ্মাস্মি, এহান একমাত্র শ্রীকৃষ্ণই মাতেছে। এর বিষয়ে তি আর কোনো সংশয় না করি। আতে গীতা না পাকরল মানু বইতে সুরেশ বাবুর দেখি ই করে না তুই নাই। ঔহানলাই আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর গীতাহান বারে বারে, বারে বারে, বারে বারে পাঠ করিয়ার। গীতা পাঠ এহান কিন্তু অনিল আমারতা বন্ধ করাই নাই তুই। না, না, না। বেয়াপারু আলো মইলতা, বেয়াপারু আলো মইল, বেয়াপারে বারো মাত্তাঙাই তুমি আরাক দুহান করো বালা, 10 গীতা পাঠ বন্ধ না না। High, high. আমিও কথা নাই। আমিও বারো গীতা পাঠ করাই লাগতই, কারণ গীতাহান হার নাপার মানু আগো। আসলে আমার সমাজে ডাঙর দুর্ভাগ্যহান কিহান হারপেইলে। গীতাহানর সম্বন্ধে নলেজ আমি মানুরে দিয়া নারলাং। ঔহানলো আমি 18 অধ্যায় গীতাহান আমি এপেইত করলাং বাংলাদেশও। এহানর, মানে আমি ফেসবুকে চাইলাং, এখন মানুরাং ফৌই গাড়ি। মানুরাং ফৌইয়া গাঙে গাঙে, গাঙে গাঙে, হাবি হইতে ফেসবুক না চাইতারা। এবাকা যেমন কথায় কথায় কৃষ্ণস্তু ভগবান স্বয়ং, ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ অনাদির আদি গোবিন্দ। এহান কুংগই মাতেরহান, ব্রহ্মাই মাতেরহান নাগো? ব্রহ্মাই মাতেরহান। কুম্পেই মাতেরতা, ব্রহ্ম সংহিতার মাতের নাই। তাহলে ব্রহ্মার পরে বিষ্ণুর নাঙহান ধরতারা তে ব্রহ্মাইতে বিষ্ণুর গজে শ্লোক আহান দিত নাই। ঈশ্বর পরম কৃষ্ণ। তো ব্রহ্মারে যেগো ভজে, উগতে কিতা কৃষ্ণ ভক্ত না অইথাং, বামুনগো না হমা দিয়া, বামুনগোরাং দীক্ষা না লইয়া কৃষ্ণ ভক্ত অইতারা থাং। না, না, বামুনগোরাং তো গিয়া কৃষ্ণ ভক্ত। বামুনগোতে ব্রহ্মগো নাই। তে আমি বৈষ্ণব বুলিয়া তাই কারণে যে সত্ত্ব রজ তম গুণ এহানর গসানাত সত্ত্ব গুণ এহানে জিঙে আরো। নাইলে ব্রহ্মর্ষিতে না বুলতারা থাং, ব্রহ্মারেলো। ব্রহ্মর্ষি, রাজর্ষি, তাহলে ব্রহ্মর্ষিতে বুললেতে কিতা ব্রহ্মর্ষিগতে বৈষ্ণবগ না অইথা? বৈষ্ণব, ও। ব্রহ্মর্ষিতাও বৈষ্ণব, বিষ্ণুর ভক্ততাও বৈষ্ণব, শৈবতাতে বৈষ্ণব না অইথাং, যেগো মহাদেব ওই বৈষ্ণবগো আনতে। এরে আমার গৌড়ীয় বৈষ্ণব ধর্ম আমি মণিপুরে লসি, গৌরাঙ্গ মহাপ্রভু ধর্মহান, কিন্তু প্রচারক নেই নাই। প্রচারক নেইলা হানতে, হানতে ওরে বাপক মরলে 12 দিন কালে সরকারও অনুল্লা। অস্থি সঞ্চরণর দিন উহান অস্থি আনানির আগে উঠো বুলতারা। গীতা জ্ঞান অকল মাহাত্ম্যহান খানি দিতেই, বৈষ্ণব বন্দনা দিতেই, গীতা পাঠ লমইল নাই। লমইল, অস্থিহানলো আহিলা উঠানি। আরে গৌড়ীয় বৈষ্ণব ধর্মহান, ইস্কন, গৌড়ীয় মঠ, মহানাম সম্প্রদায়, হাব্বিতাতে গুরু মানিয়া, গুরুরাংত জ্ঞান লইয়া, জ্ঞানের মাধ্যমে তানুতে ধর্মহান আগুইলা হানতে তানুতে এবাকা ইস্কনর ভক্ত আগই হাজার হাজার শ্লোক দিয়া ব্যাখ্যা করে পারে। আমার মানুতে আগুনও পারতারা নাই। যেতা আমারে বিরোধিতা করা তার তারা ওতা শাস্ত্র জ্ঞানলো নাইতারা। ইমে মানসেগো, মানসর জ্ঞানলো আইতারা তাই নিয়াম অসে। অনিলর জ্ঞানলো, মানসর জ্ঞানলো আয়াতে শাস্ত্র জ্ঞানলো তো না। আমারতা আহিতারা হানতে, আমি আহান মাতলাং কপুরি, তানু আন্দু আহান নিকালে, ইয়াতে উহানর রেফারেন্স আহান সহ। যেমন বিষ্ণুই যদি স্বয়ং ভগবান অইয়া থার, তাতে রেফারেন্স আর বিষ্ণু পুরাণহান আছে নাই। বিষ্ণু পুরাণহানাতে উসাদে করিয়াতে কোনো কথাতে নাও মাতাছে নাই। এবাকা সুরেশে যেমন লেখিয়া সংস্কৃত শ্লোক আহান দিল, গীতাত্ত। মি এবাকা ব্রহ্ম সংহিতাত্ত দিলু। আমার মানু এতা মাটি মূর্খ ইলাতা, রাখুয়ালহানর মাঝে ব্রহ্মা হমারগা অনা গো। রাখুয়ালহানর মাঝে আয়া মহাদেব বাবা হমারগা অনা গো। রাখুয়ালহানর মাঝে ভগবান বিষ্ণুর উপরা পারিয়ার নাই। দুর্গা ইমা কিতা হাবি হমিতারাগা নাই। আস্তা 33 কোটি দেবতা হাবি গিয়া কারাং ফুইতারাগা তা কৃষ্ণ দর্শনে ইতারা অনা গো। হায়, হায়। গ্রন্থের মধ্যে যদি ব্যাসদেব হয় 17হান উপনিষদ লেখিয়া যদি শান্তি পেইল অইছে, তাইতে কলঙ্গদনাত নগেল গাইস নাই। কলঙ্গদনাত জিতে আই গিয়া ভাগবতহান লেখ বুললো, আনতে ভাগবতহান 17হান উপনিষদে ভাগবতহানে শ্রেষ্ঠ নাই। ভাগবতহানতে বিষ্ণুর গুণতে না গাছে নাই, উপেইতে রাসলীলাহানে গাহেতা নাই। ভাগবত রূপে কৃষ্ণ হইলা অবতার, এলাহান আছে না গই। হায় হায়। হানতে এহানরে এবাকা কতগই মাততারাহান, মাততারাও তার মি মাটির দাম দিয়া মাতুরিয়া না গই, কিন্তু ফেসবুকে লেখালেখি করতারা, লাইক দিতারা হানতে সমাজ ক্ষতি করতাই না। সমাজর ক্ষতি অইতই, কিয়া বুললে তে সমাজে আকনাহান অইলতাই, আমার সমাজে আন গ্রন্থ না তাম করতারা সমাজহান। দ্বিতীয় নাম্বার অইলতাই, যে কোনো শাস্ত্র আহান আর গীতাহান তাম করলেও শ্লোক আহান দুহান তাম ইদানিং করলাহান নাই। পুঙ্খানুপুঙ্খ কোনো ব্যাখ্যা তানু শ্রবণ করানির মতো কিত্তাও নেই। আমার ধর্ম এহান চলেছি আন আমি মেহুনিয়ারহান মালঠেপগর মাঝে যে, মৃতা আগর ঘরে গেলেগা স্বর্গ আরোহণ পর্বহান করলা। এই তো শেষ, তাই বুঝার বাসা জায়গা আনতে কুম্পেই। হানতে চৈতন্য ভাগবত সংঘ আমি হংকরেই তাতে হবা সমাজ ব্যবস্থা আহান করানিকা নাই। এহানতে পয়সা কামানির কা, মান ইজ্জত কামানির কা হংকরেছিগতা না। গতিকে কোনো বই আয়া যদি চৈতন্য মহাপ্রভু ভগবান নাগই, চৈতন্য মহাপ্রভু ভগবান বিষ্ণু এতা এতা বুলতারা। তে পইলা আমারে বাড়িহান দিলা তাতে চৈতন্য মহাপ্রভু ভগবান নাগই বুললে তে আমি তে মহাবিপদে পড়লাং। বিপদে, বিপদে। বুললে কৃষ্ণলীলা হমিতে গেলেগা তে আমার তা মানুর ভিটাগত মি অনুমতি ছাড়া হমা পারতৌ। যদি তুমি মহাপ্রভুরে না বুলরাই, মহাপ্রভুরে না বুললে তে বৃন্দাবন রসে আনতে মহাপ্রভু সারাতে রাধাকুণ্ড, শ্যামকুণ্ড পরিক্রমা করতে মহাপ্রভুরে না দেহরাই। যেতা ভক্ত থাইতারা তথা ছয় গোসাই, এই ছয় গোসাই ব্রজে কইলা বাস, রাধা কৃষ্ণ নিত্য লীলা করিলা প্রকাশ। ছয় গোসাই নাইলে তে তিতে কৃষ্ণ ভজানির অধিকার নেই নাই, বিষ্ণু ভজানির উত্তর অধিকার নেই। কারণ তরে সভ্যতা যেতাই যেগই হিকেইল, তরে কৃষ্ণ প্রেম যেগই হিকেইল। হ্যাঁ? গতিকে এহান আমি কোনো তর্ক করানি কাহানি, ও প্রসঙ্গ আমি নৌটো টরিয়া, কিন্তু আমি ডিসকাশনে আনছি। তর্ক নাগই, মানে যে কোনো বিষয় আহানর ক্লিয়ারেন্স আহান আহানি লাগে। যেমন আজিকা এনে বিষ্ণুতত্ত্ব এহানতে আমি হরি, রাম, কৃষ্ণ, মহাপ্রভু, এহানরেতে আমি আনিয়া পরম্পরা আহান আনিয়া বিষ্ণুতত্ত্বত বরিয়ারহান নাই। এবং বামুন আমার এগিয়ে গেছি যে আছি যে আমি যেবাকা তুলসী পত্র প্রভুরে অর্পণ করানি বলতে বিষ্ণুতত্ত্ব এতে গৌরাঙ্গ মহাপ্রভু পেয়া তুলসী পত্র অর্পণ করিয়ারহানতে এহানতে বিষ্ণুতত্ত্বর পারেংহান নাই। এহান হারপেয়া হে তানুর চরণ যুগলে তুলসী পত্র অর্পণ করানি করের, অন্যতারাংতে না করের নাই। তো সেই তত্ত্বগুলা বিষ্ণু, অনন্তশায়ী বিষ্ণু, ক্ষীরোদশায়ী বিষ্ণু, এই যে বিষ্ণুর লীলা তত্ত্বগতভাবে যদি আমি আইয়া হারপাই, তাহলে তানু লীলাময়ী জগত এহানর মাঝে সমস্ত লীলা বিলাস এতা করতে গেতে অনন্ত কোটি ব্রহ্মাণ্ডর মাপুগতে অনাদির আদি গোবিন্দ কৃষ্ণ নাই। তা হে তানুরেলো লীলা এতা করুয়াছে হান নাই। তারাতে স্বীকার করানি লাগতই, ঔহানতে সত্যহান নাই। তে এহান আমার সমাজে হারপেয়াও কিয়া হার নাপেইতারা, আমি তে ঔহানে উপলব্ধি করে নারলুহান। না, না, ভগবান শ্রীকৃষ্ণ কোনো দৌগ নাগই, কিন্তু বিষ্ণু দৌগ। কেননা বিষ্ণুরে সৃষ্টি করেছেন অন্তর্যামী ভগবান শ্রীকৃষ্ণ। তার লীলা কার্য সম্পাদনর কা বুলিয়া ব্রহ্মা বিষ্ণু মহেশ্বর সৃষ্টি করেছেন। এহান হারপেইতে নিয়ামপারা জ্ঞানী ও তার্কিক অনা না লাগে। জয় রাধে, রাধে রাধে। আমার কিন্তু সুরেশ বাবু বহুত জ্ঞানী শৌ। বয়স কম অইল। তা যে কথাহান মাতের এহান। দৌ বুলতে কৃষ্ণ দৌগ। আমার নিয়ামপারা সুরেশ বাবু তোর বক্তব্যহান নিয়ামপারা সত্য কথাহান মাতলেগো। চারিহান আতল যে বিষ্ণু, তাতে দৌগ নাই। বিষ্ণু মাতে তা সুরেশ বাবু তি করিয়া যিসগা, তি হমা নারলেউ, তোরেতে বরানি লাগের গো। নিয়ামপারা হবা লাগের তি করো রূপে। হাতে অনিল চাত্তা, বিশ্বরূপ দর্শন যেবাকা দেহুইল তাহে। ঔবাকা কৃষ্ণই হে বিষ্ণু রূপহান দেহুইল না গো। কৃষ্ণই দেহুইল হান। সমস্ত দৌলাসা, দৌলসিং, এতা বিতা দেহ এগর মাঝে না পয়া আসি জগতে হান তা দেহুইল হান নাই। আরে বিষ্ণু রূপহান তারাংতো নিকালিয়া দেহিল হানতে যেগর দেহগত্ত বিষ্ণু নুকুলেসে, ঔতে কিসাদে বিষ্ণুরাংতো হুকাং অইলতা? বিষ্ণুয়ে কৃষ্ণ রূপহান নিকালিয়া দেওয়া হান। বিষ্ণুয়ে কৃষ্ণ রূপহান নিকালিয়া নাও দেহুয়াসে। কিন্তু কৃষ্ণই বিষ্ণু রূপহান নিকালিয়া দেহুইয়া মাতল হান যে এরে রূপ এহানউ মি না। অর্থাৎ মি কৃষ্ণগই বিষ্ণু। ঔতার পরে হে কৃষ্ণই বারো তার রূপহান দেহুইল, কিন্তু এহান হারপানি থক, উপে বংশীধারী রাধার কৃষ্ণ রূপহানতে কেন দেহুইল তা? যে বিষ্ণুগ নিকালিয়া দেহিল, এরে বিষ্ণুগতে কৃষ্ণ রূপহান দেহুয়ানি পরেতে অর্জুনরে বাঁশিগ লহিয়া আর কৃষ্ণ রূপহান দেহুয়ানি থকসিল না। এরে যেগ কৃষ্ণরূপী বিষ্ণু এগ, এগ ইলতাই ঐশ্বর্য রসর গ। ঐশ্বর্যশায়ী। বিষ্ণু বুললে ঐশ্বর্য আইতই নাই, কে আরো লক্ষ্মী থাইরি আনতে। আদে ঐশ্বর্য বিষ্ণু বুললে কি রাধা হে পারতই তা? না। বিষ্ণু বুলানির লগে লগে উপে লক্ষ্মী থাইতই। লক্ষ্মী আইতই। হ্যাঁ, লক্ষ্মী থানা মানে উপে অহংকার থাইতই, ঐশ্বর্য থাইতই উপে। রাধার কৃষ্ণ যেগ, এ কৃষ্ণগই, আজিকার গীতার যেগ কৃষ্ণগই, আগ্য নাগই। ভজনর দিক দিয়ে আগ্য নাগই। মানু রূপহান আকহান অইতে পারে। এগ ঐশ্বর্য নাকি বিষ্ণু রূপহান। রাধার লগে আছে ও মাধুর্য রূপী কৃষ্ণ রূপহান। উপরে তি বিষ্ণু বুলে না। অর্জুনর লগে আছে কৃষ্ণগরে বিষ্ণু বুলে পারতে, কিন্তু রাধার লগে আছে কৃষ্ণগরে বিষ্ণু বুলে না। এহান বুঝানি কে রাধাই মাতল হান নাই। তো শঙ্খ চক্র গদাধারী পদ্মরূপহান যেহান দৈবকী বসুদেবর গর্ভে কারাগারে দেহুয়াছিলে। ও রূপহান তি মরে পে বরং তি না থাই, তি বেলিয়া যাগা। কারণ তি ধর্ম সংস্থাপনর কা আহতগ, মি প্রেম বিলানির কা আহেসুগ। কৃষ্ণ প্রেম এহান কিসাদে পানা, এহানর কা মি আহেসু, তি ধর্ম সংস্থাপনর কা আহেসু। সাময়িকভাবে তি বৃন্দাবনে আয়া তি খানি আহান ঐশ্বর্য রস দেহুয়ানি চেষ্টা করলে হাই, কিন্তু এবাকা তি এপেই না থাই। জাগা, কারণ মি মাধুর্য রস বিলিংক। এসাদে বিষ্ণু লীলা তা হেতা কোনো জাগা নেই। না বিষ্ণুর বেইবুনি আহিতা, না বিষ্ণুর মালক বাপক আহিতা, না বিষ্ণু এসাদে রামচন্দ্র দেখি বনবাসে গেছেগাতা। গতিকে ভগবান বিষ্ণু হাব্বিয়ে সমাদেশী, আমিও ইয়া করিয়ার, আমি বিষ্ণুপ্রিয়া, বৈষ্ণব আর হে বিষ্ণুপ্রিয়া না। এ কনসেপ্ট এহান আমারতা ক্লিয়ার অনা লাগতই, একদিনে নইল বলতে এবাকা প্রায় 9টা বাজিল কেন। আচ্ছা, তিও আর্টিকেল লেখ, আমার সংগঠন ইয়ারিতার কিতা দিতা, মেম্বার যত গিরিগিথানি বাংলাদেশে, আমারতা ইন্ডিয়া, আরাক কথাহান, আমারতা যে 4 তারিখে আমার বহানির কথা আছিল, হানতে হদিন পরিমল বিনিক আছে, আহাছিলা নাই, আমার পেজ। হানতে বিনিয়ে মাতেরতা যে 4 তারিখে নাই তো, ওই 3 তারিখে সরস্বতী পূজা। তে ওহান 4 তারিখের পরে আমি ডিসিশন করি, হয় সিলেটে বহিক, না হয় ভানুগাছে বহিক, ওহান রথীন্দ্র ইগারে আমি কল করিয়া সিদ্ধান্ত করতে নাই, ওহান মাইতে গেলগান। আয়া তুমি বইয়া, তোমার বাংলাদেশর হবা কমিটি আহান করো। তোমার উপরে ঝামেলা নেই জাগাহান নাই, বিষ্ণু বুলে কুরাও নেই, আমি জানি নেই জাগাহান, মানে কোনো ঝামেলা নেই জাগাহান নাই, উপরে ওয়ালে আশা করিয়া উপরে দিলাম তা নাই, central president. High, high, high. কারণ যেপেই ঝামেলা নেই পেতে আমারতা ভজনে আন হবাই আন। এবং বাংলার অনুসরণ করিয়া আমি ভারতবর্ষে মানু খানি আহান, আমি নিজরে পরিবর্তন করানির চেষ্টা করানি। এপিতে আমার তাতে খালি অসুবিধা আহান আছে, মানু সংখ্যা নিয়াম নাই, পণ্ডিতও নিয়াম। পণ্ডিতও নিয়াম, বারো সংখ্যাও নিয়াম। করতে বিষ্ণু বুলিয়া দল আহান খুললা, উতা বারো সাধু বাবারে ইয়া করতারা, মহাপ্রভুরে না করতারা। হ্যাঁ? যাও, আইরাম। যাও, দেবা বসো। এ বুকুরে কত বহন আইলে? আটটা বারো সাধু বাবারে ইয়া করতারা, মহাপ্রভু না করতারা। হাই, ও কথা আনতে পার নাই। এরে জাবরাতা হাবি ছুটানি, এতা হাবি ছুটিয়া, শুদ্ধ ভজন আর বাক্কা কঠিন আছে ব্যাপার। ও দাদা, কঠিন না অসে ব্যাপারহান। সমাজ সংস্কার অয়া আসিহান। অয়া আসিহান সমাজে যেবাকা চলিয়ার, কর্মহানাত যেবাকা চলিয়ার, হাবিতাও হারপিতারাতা, কিন্তু হারপানির পরেও হজাক গুঞ্জিয়া থার উগরে তে তি হজাক করানি নাও পারতি নাই। উগো তে হজাক অয়া হুনেরগো হাবিতা। নাওতে ঘুমাসে। আনতে উগরে তি ঠেলেয়াও হজাক অয়া হুনের আনতে উগোতে না উঠেরহান। এরে গিরিগিথানি যেতাই অত্যাচার তারা বিষয় এহান, এহান কিন্তু হাবিও হারপাসিহান, হারপিয়াও তানু উল্টা পাল্টা গুজুরতারাহান। মানে সুতরাং মোল্লা হানতে কুমারা হারপিলে। যেতা উল্টা সিধা টটরতারা তাই আমার উরে যেমন মহাসভা বুলিয়া আহান নেইতা। উহান দখল করিয়া থইতা না। হাই, কথা আনতে উহান। কইয়াতে উতাই কিতা করতারা, সরকারর লগে যোগাযোগ, সমাজসেবী, তানুই সমাজসেবী, তানুই সময় দিতারা, তানুই ডোনেশন দিতারা, তানুই চলতারা তানা। এখন তানুর বিরুদ্ধে গেলেগা এগো মহাসভা না করেরগো সমাজচ্যুতগো, যেমন মোর গোসা না। High, high. আনতে আমি তে মহাসভাতে কিয়া না করতাঙাইতা, মহাসভা ইয়া করিয়া। কিন্তু মহাসভা ইয়া করতে গেলে হাতে উগো সমাজ ইয়া করে না করে মহাসভা নেতা গ্রহণ করতে নাই। যেমন তি কলঙ্ক দিয়া দেছ, তো ওইতা মহাপ্রভুর এই অবতারের শিরোমণি না করুরি বুলিয়া লেখে দেয়া দের ফেসবুকে দে। কিন্তু উগরে বারো মুঙ্গানা দিয়া উগরে লো বানান লেখ করতারা, উগরে লো সাহিত্য লেখ করতারা, উতারাং হাবিতে দিয়া দেছি। বিপদ হানতে ওহান না। সমাজর হাই, হাই। জ্ঞানী, গুণী, ধার্মিক মানু তা অন্ধকারে থাইলা তা না, উতা নুকুলিয়া আহানি দরপিতারা। এরে মি যেসাদে মুঙামুঙি টটরা হইতা হে। বেগদৌরে মোরে উসালা কুরা মেলাহান আসি, কিন্তু মুঙে আহে কুরা আগৌ নেই। মি পরে শুনি কথা দে কুমার হারপিলে, বেগদৌরে মোরে হাব্বে টেলিফোন করতারা, হোয়াটসঅ্যাপ করতারা। মিতা যদি কোনোদিন আহান ফ্লাশ করুরি, যেতা যেতা উতার লগে থাইতারা উতাও মোরে এনকারেজ করতারা। কিন্তু নিজে আয়া নুকুলিয়া করলে কিহান ক্ষতি হইতে আমি বুঝে নারুরি এবার। হাই, উরুহান নাই সমস্যাহান। অথচ উতাই মা বাবার কর্মও করতারা, বারো উতার লগে সভা সমিতিত যিতারাগা। এখন উতাই টটরতারা, উতা সমর্থনও না করতারা। এগোদে বারো মোরে বারো চালা বুলতারা, যেমন মোরে একেবারে লইয়া থসি মানু আহাতে, মুইতে দায়িত্ব আনে টটরা উড়িয়া। মুইতে কোনো এপেইর মাঝে পয়সা পাউরিহানও নাগই, কোনো নাং কামাউরিহানও নাগই। মি যে বজৌরি, মোর কৃষ্ণগরে, মি যে সমাজহানাত জরমসু, এ সমাজ এহানে যেগরে বসতারা, উগরে গালিগালাজ করলেতে, মতাতে, ঔহান প্রতিবাদ না করলে অপরাধ আছে। অপরাধ আছে। মিতে অপরাধ সালে গইব উতা না। কিন্তু দ্রৌপদীর বস্ত্রহরণ ঔহান দেখতারা উতাই। এরা সুরেশ বাবুর দেখি, সুরেশ বাবু বা অনিল রাজকুমার আমার দেখি। মুঙামুঙি টটরাই নু মরতারা। হাব্বি ভীষ্মদেব। হাব্বি মানে লারো খিতাই দিনু আনতো হইতাই, উত্তরায়ণ। সংক্রান্তির মানু নিয়াম আছে। হায়, হায়। আমার সমাজ এহান বুলে তর্পণ দিতে পইলা ভীষ্মদেব তর্পণ দিতারা নাই। হায়, ভীষ্মদেব ওই যে সাথে দ্রৌপদী বস্ত্রহরণ করতে, না, না, মিতে সংক্রান্তির দিনে দৌইতৌ বুলিয়া। দ্রৌপদীর উলঙ্গহান চেয়া কাটিল সারে, উতার সংখ্যা আনে নিয়াম আছে আরে। আমি মহাপ্রভু না করিয়ার বুলে, উরে সুশান্ত বুলিয়া শৌ আ এলা দের। আমারে মূর্খ, সমাজদ্রোহী, কিতা কিতি বুলে। উগরে বারো মহাসভায়, এগো সাহিত্যিকগো, এগো গায়কগো বুলিয়া উগরে স্বীকৃতি দিয়া থসি আরে। মারেসি আনতে ওয়ানে। মোরলাঙহানতে কুমারানার পাহর, ত্রিপুরার এবাকা সাহিত্য পরিষদ মহাসভা যেহান, সমাজে যেহান, আমারে রক্ষা করতাই বুলতারা ঔহানর মেইন কর্মকর্তাগরে সুশান্ত, সুমেশ। তে সুশান্ত তাই যে কমেন্ট করের, তা যে এলা দের, না নিংকরিয়া গুরুর চরণ নাগইতালো থাইলে পইলাতে গুরুতে কুঙ্গ? না, না। তাই ভজন এলা দের। তাই ভজন এলা। এলা দেখে, এলা দের কিতা করে তা গুণী মানু আগো। কিন্তু সমাজর বিরুদ্ধে এতা হাবি টটরানি মনার, এতা হাবি করানি মনার। সমাজে তে তারে তে ধরতা নাই। ত্রিপুরার এতা হাবি মানু মুঙামুঙি গালিগালাজ করে। সুমেশরে প্রেসিডেন্টগো দিয়া সাহিত্য পরিষদ, তা মহাসভায় সাপোর্ট দিয়া চলে এটা। আমার তো আসামও সেম ঘটনাহান নাই। ওটা ভিডিও দিয়া দিয়া এখন নামসা পিদানি, নামসা ওটা পিদিয়া বারো সাইটে দে ফুটা কিও দিতারা। নামসা পিদানি আনো ঠিকঠাক কিসাদে পিতারা মাতে না। আরে মোরে নিঙলা ওই ইনভাইট করে হেতা রেখা রানী সিনহা বড়ইতু। বরা। হারপেইক নে কিসাদে নিঙল। রাধে রাধে। তারপর সাহস করিয়া যেতা ওকেই। সময় আনো বাক্কা তৈরি। 9টা বাজিল। মিয়া হায়, হায়। করলু রেখা রানী সিনহা বুলিয়া নিঙলা ওই মোরে ইনভাইট কর বুলে। আচ্ছা, আচ্ছা। রেখা, ও, রেখা আমার বাংলাদেশরগো, পুলিশগো। ও বাবা। আমার এই বনকগো। I think add করলু হমা পারে নিচে। ওই তে রেখা দি চাউরিগো, চাইলে হমা, আমি আসু কিতাও নেই। না, না, এরে অ্যাড করলু মি, তেই মোরে ইনভাইট করে। হায়, হায়। ওরা নি কা ইনভাইট করে। হায় দে, হায় দে, চা হমেরি নি। হমেলি, হমেলি, রাধে রাধে। আমার এই সাহস করিয়া, রাধে রাধে, রাধে রাধে। রাধে রাধে। আই, মিতে তোরে নাও চিনলু, অনিলে চিনল, তোর সাহস এহানর কা বুলিয়া। বইসনি। আমি কোটি কোটি ভক্তি কাত করিয়া। ঠান্ডা হেনে কই আমি। মি ভক্তি কাত করুরি, মিউ কাঙ্গো। আরে না, না, অনিল, না লড়িবে না, কিয়াতে মোবাইল লড়া ঠেং হইলে। না, আমি এক পেট উঠে আর এক পেট আহিলু হান। আরে রে, তে রে, আমার বনক সবাই ঘর পরিচয় আনতে। আচ্ছা, রেখা দি এই সিলেটেই বাসা বাড়ি করেছে হান, তেই পুলিশে তানুর husband and wife দেগিও পুলিশ অফিসারগি। রাধে রাধে। তে যাই হোক, তেও আমার এহান চেইরিতে আজি হার পাউরি হান, মিতে চেইরি হানো, অতদিন হার না পাসু। ধন্যবাদ, রেখা দিও। অতদিন হারৌরি আরি। হায়, হায়। হানতে কয়দিন গাতে লুকিয়া থাইতাইতা, প্রভুর পথে অতাইতাই নাই মুঙামুঙি। না, না, তেই এগোদে মনহান আছে, সৌগিও প্রভু দিয়া দৌর সেবার কা বুলিয়া পাগল। তানুর তাই বাপ্পান আছে হান। গরুগো সাঙ্কা করতে মিগা গীতা পাঠ করলুগা, বা তের যে মুনি সবাগো আছে, ভক্তির লাইন এগোর মাঝে, মানে তা গরুগো আছে গো। হানতে বনকগো তিতে আমার নামে তা আগে তো হুনুরি গো। হাই দাদা, হুনুরি। হুনিয়াতে কিতা নুঙেই পাউরিতা? হাই নুঙেই পাউরি। পাউরিয়ার মি এবার রিকোয়েস্ট দিলু নাই। High, high. দাদা লোক। রাধে রাধে, এহানর গজে আনন্দ কুরাং। তোর মানব জনমহান, তোর মানব জনমহান সার্থক। আশীর্বাদ করে দিও। হাই, হাই। এসাদে ভক্ত ফুল অইলে তো আমি নিয়াম হারৌ অইয়ার, মতো আহির পানি আহের। হাই, যে ভক্তরে বিসারি আইয়ার, ভক্ত তার তো বিসারি আইতারা তাই জিঙেতা নাই। হাতে রেখাদির কোনো কথা আহান থাইলে আজিকার আমার আর সুরে সমিল পাউরি। সুরে সুরে বড়ইলু তারা রে রাধে, একটা পুলিশ সমিলা বেদে। জয় রাধে, মিতে একবারে বর্ডারে বইয়া আসু গো। রাধে রাধে, হাতে সুরেশ। আইতে মরে তো নিয়াম পারা হারৌহান দিলাই নাই, এই বনকসোয়া ও কৃষ্ণ ভক্ত আদে উহিলাই। রাধে রাধে। তেই চরণ ওহানাত মি দীঘল অইয়া হমা দেউ। না, না, ওহান আবে না জিগা। তেইও এবাকা ইয়ে করে দি, তেইও খুললি পনক। আশীর্বাদ করে দি দিনে। আমার দাদা, মিও মাতচেক আমার হান্তি বাকা এত চাউরিয়া দেখানি, হারপাউরি তাই আরি পরিতে। কুম্বাকা ইল দেবা। হাই, হারপেয়ার নাই খানি খানিতে। হাই। সব সময় ওটা ব্যস্ততা থাইয়া। High, high. সব সময় চানা নারুরি, খুব ব্যস্ততা কারণে এবাও রেস্ট দেই বসুগো। High, high. হান্তে আমার সঙ্গেগত তি সদস্য লইয়া, অনিলাইর লগে থাই আইবে কৃষ্ণ নাম এহানাত। হাই। আমি আশীর্বাদ। চেষ্টা করুরি গো আমি অনিলার লগে। হাই, হাই, ঠিক আছে, ঠিক আছে। হান্তে সুরেশ বাবু, তে আধার হইল তাতে। মরে বে কারেন্ট নেই দাদা। মানে আধার যাবো। রেখাদি, রেখাদি কোনো কথা আহান থাইলে মাতবে নাই। মাত, মাত, কিতার কাহা মিলে, হ্যাঁ। না, মাততাও নাই, আর একদিন মাততাও নাই, আজি নাও মাতুরি, আজি পয়লাকার দিন নান। থাইলে হারপানির হাবিরে ভক্তি আহান দিয়া, যেহেতু এহান অল বিশ্বহানে চেইতারাহান নাই, আমার ইউটিউব চ্যানেলগত থাইতই, হাবিরে ভক্তি আহান করিয়া তোর পরিচয়হান দে মে জাগা। দে, তোর পরিচয় আহান দে, ভক্তি আহান মাতিয়া জাগা। হাই, হাবিরাং সমাগাত করিয়া, আমি বাংলাদেশেত্ত সিলেটে থাউরি গো, পুলিশে চাকরি করুরি গো, মোর নাঙ রেখা রানী সিনহা, মোর ঘরগো মাধবপুরে, ইয়াত কমলগঞ্জ থানায় আর কি, জোড়া মান্ডপের কথা। ঠিক আছে, ঠিক আছে। আই টাঙাই গো। আহিলে দাদাই আহিতেই গো মাতলে আনতে নিয়াম হারৌ অইলাং। আমি কতি কাঙ্ক্ষিত ইয়া অপেক্ষাত আছি, কিন্তু তুমি আহিতেই গো মাতে মাতে সময় পার করো। দেখা করান, আমারে গো দে। হাই। আমি যেন তুলি পানা। High, high. High, আমার তা ভক্ত আগো পেইলাং নাই, হবা ভক্ত আগো। এমনে গীতা পাঠ কিতাতে করুরি গো? হাই, হাই, মিও করুরি, সৌর হিকাউরি, যতটুক সম্ভব। আদে গীতা পাঠে একাদশী দিনে আন গীতা পাঠে আই, আহের একাদশী দিনে, অনিল, আহের একাদশী দিনে আমার বনকসে ওই গীতা পাঠ করো। হাই দে চেক, তেরে অবসর আহান করিয়া করুয়ানি এবার উরে বেয়াপা, আমার ইমা ইন্দলর যে গ্রুপ আগত গীতা পাঠ আহান করেছি নাই, তেরে করইতে একদিন। হাই ওয়ানতে লমইল নাই, মাহিত্যত গেলাগা, একাদশী দিনে পইলা একদিন করক, উনিক, তি অ্যানাউন্স করিস। High, high. আরে যেতা আইতারা উতারে আমার তা, মানে, ভক্তির মাধ্যমে বেরিয়া থনা আরে। হাই, হাই। এবে আমার তা কোনো স্বার্থ নেই, আমার তা একমাত্র প্রভুর নামে হালো, যাতে হানরে যাহাতে ভক্ত সমাজে আহান করানি আনি স্বার্থ। High, high. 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 আদে আমি নিকুঞ্জ সেবা বুলিয়া লেরিক আহান নিকালিয়ার, আমার অনিলও লেখালেখি করতই, আর করতে ওহান বাংলাদেশও আমি দিয়া পেঠি দাঙাই। এবাকা সাধু বাবার পথে গো শুদ্ধ ভজনে আমি খানি হিকানি মনিয়ার। হাই দে। ঠিক আছে। রাধে, রাধে, রাধে। রাধে। তা আমিও নুকুলানি, বাক্কা ঘন্টা হান হয় গো, আমার তাও আমারে বেলিয়া না যিস গা, লগে থাইস। না, না, আছে। বেলিয়া না যিস গা, উনি হাই, হাই, রাধে, রাধে। তেও মোর কাদানা তাহিরি গো, হানানির চেষ্টা করুরি হান, তে রবিটা গেল দিয়া। ভুবনেশ্বর নগরে। High, high. Bhubaneswar নগরে, ভুবনেশ্বর নগরে তেই বিটাগো হংকরলে, ও গরু গর গৃহ সংসারে মিলে রিক দিতে। হরি বল, হরি বল, হরি বল। প্রভু মোরে কৃপা করে দক। হাই, রাধে, রাধে। দাদা উঠে, উঠে তার ব্যাপার আনতা মোরে কৃপা করে দেন নেই। High, high. দিত, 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 কৃপা হইতো, কৃপা হইতো। রাধে, রাধে। আচ্ছা, যাই হোক, আজিকার টপিকগো যেগো আলোচনা করলাম, বিষ্ণু এবং কৃষ্ণ, আমার বিষ্ণুপ্রিয়া মণিপুরী আমি এই সেন্দাত্ত পুরি এ টপিক এগোলো আলোচনা করলাংহান, যে যদিও আমি বিষ্ণু ভক্ত ইয়া থায়ার, বিষ্ণু পরম আরাধ্য, আমি বিষ্ণুরে ইকরেছিহান, শালগ্রাম রূপে আমার লেইসাঙে থইয়া পূজা করিয়ার, ওগো বামুনের আরাধ্য দেবতা বিষ্ণু। কিন্তু কৃষ্ণস্তু স্বয়ং ভগবান, ব্রহ্মা, বিষ্ণু, মহেশ্বর, এতার অর্থাৎ অঙ্গজ্যোতিহান প্রভু অনাদিরাদি গোবিন্দ কৃষ্ণরাংত নিয়া সিজিলাহান করেছেহানতে কৃষ্ণস্তুই স্বয়ং ভগবান বুলিয়া আমি কৃষ্ণ তার যে লীলা বিলাস, লীলাময়, তার লীলা তাই প্রকাশ করতে গিয়া আমার মধ্যে খানিহান বিভ্রান্তির সৃষ্টি অরতা। কোনোগই মাত্তারাতা কৃষ্ণ নাগই, আমারতা বিষ্ণু ভগবান, বিষ্ণুর পূজা করানি, আমি বিষ্ণু ভক্ত বৈষ্ণব, আমি বিষ্ণুরে মন্দিরে থইয়া পূজা করি, কৃষ্ণরে নিকালা দিক, মহাপ্রভুরে নিকালা দিক, এতা নাই লীলা। তো যাই হোক, আস্তে আস্তে নিক্কা রবিবারে আমার এই প্রশ্ন উত্তর পর্ব তার মাঝে আইয়া সাবজেক্ট আহানর গজে, অর্থাৎ বিষয় আহানর কেন্দ্রিক করি আমি এসাদে আলোচনা করতাম নাই। কালি বিষ্ণু এহানেই আমার এহান তো নাই, আগামী রবিবারে বিষ্ণু এহান আলাপ হতো ওটা। High, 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 high. High, হোক। এহান মাতিয়া হাই, হাই। এহান মাতিয়া বিদায় লনার আগে সুরেশ বাবুর কথা আহান হুনিয়া যিগা, তাতে আয়াও আধার হইয়া হইয়া। তা বর্ডারে ডিউটিত আছে, মাতক। সুরেশ বাবু, তুই কথা আহান ততরি আমারে বিদায় দে। আচ্ছা, রাধে রাধে দাদা, এবাতে মি তেমন কিহান মাতে বিষয় একবারে যেমন প্রান্তিক বিষয়হানও নাগই। আমি ভজনের পথে গেলেগা, আমি যে গীতাহান যদি ইয়া করিয়ার, যে 33 কোটি, 33 প্রকার দৌর মাঝে দ্বাদশ আদিত্য, একাদশ রুদ্র, দ্বাদশ আদিত্যর মধ্যে বিষ্ণু শ্রেষ্ঠ। তে এহানতে একবারে গীতাহান আরতে একবারে যেতা আমি গীতাহান পাকরেছি, তাতে হাবি ইমে গীতাহান পাকরিয়ার। তে আদিত্যর মধ্যে শ্রেষ্ঠগো বিষ্ণু হইলানতে, তে ওটাতে দৌ নাই। হাই। বিষ্ণুরে এহানলো যে আমারতা এরে ইদানিং অনেক যেমন, ইদানিং নাগই, আগেত্ত এরে কিছু কিছু ব্যক্তি লাগেছি, তানু ফেসবুকের মধ্যে আলোড়ন সৃষ্টি করতারা আমারে, যেমন মানসদার ওবালা, আমার শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘের বিভিন্ন এরে শ্রীকৃষ্ণরেলো, মহাপ্রভুরেলো যে আমি এহানলো তানু প্রশ্নবিদ্ধ আহান থইয়া করতারা। তে এহান আসলে দাদারে উরেক নিয়াম পারা আজি দাদাই থতাহানাত্ত যেমন কথাহান মাতলে নিয়াম হুনিয়া, মানে খুব আবির্ভূত হইলাম যে ভক্তির য়ারি এতা ভজনর লাইনে গিয়া জবাব দেনা। উত্তেজিত বা যুক্তিতর্কে গিয়া তালো, তানুর লগে তর্ক তার্কি গিয়া জড়িয়া, তুই নিজেকে প্রশ্নবিদ্ধ করানি, হাই, হাই। কারণ ওহান মোর তাতে মনে না। কারণ যেতা প্রশ্ন করে উতা, করে কুরা উতা, হারপিয়া হারপিয়া এই প্রশ্ন করতা, উত্তেজিত করানির কাই মানুরে প্রশ্ন করতা ইয়া। পেলে, পেলে। দাদাও বাগা মি মোর অনুরোধ থান যে, যেহেতু আমি কারোর লগে উসাদে তর্ক করতে গেলে মহাসভার সাদানে ধর্মসভা এখন যে সাদে ওইলাম আর শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ব্যানারে ধর্মসভা উতার মাঝে বইয়া যে সমস্ত প্রশ্ন করতা উতা তানু পারেং পারেং করিয়া প্রশ্ন উতা আনিয়া রেফারেন্স সহকারে আনিয়া প্রশ্ন উতা করলে এহানর মানে সমাধানহান উপিতে আহে পড়ে। হয়তো ফেসবুকে নিজের কি সামান্যতম জ্ঞান আছে, উতালো খানি ফেসবুকে আইয়া মানুরে বিভ্রান্ত করিয়া ধর্মহানরে, মানে আমার জাত এহানরে মানে এদিক সেদিক করানি, উতা আসলে অনাচার কারবার, মোর মনে অরতা। হাই। অনাচার কারবার করতারা উতার লগে হয়তো যুক্তিতর্কে গিয়া ফেসবুকের মধ্যে আলোচনা না করানি হবা। হ্যাঁ, আমার এক প্রশ্ন উত্তর পর্ব এগত আমি আলোচনা করিক। হ্যাঁ, প্রশ্ন উত্তর পর্বে করিক, ঠিক আছে, কিন্তু যে সমস্ত প্রশ্নকর্তা ওরে বিভিন্ন সময় কমেন্টে লিখতারা না। হ্যাঁ। কমেন্টে লিখতারা উতা এবাকা উতার লগে কমেন্টে গিয়া হয়তো করানির প্রয়োজন নেই, কারণ কমেন্টে লেখে কুরা উতারে সরাসরি ফোন করিয়া, ল্যান্ড ফোনে বা যে কোনো মাধ্যমে ফোন করিয়া, বাবারে, তুমি যদি তোমার প্রশ্নের উত্তর জানতে চাও, তাহলে তুই একবারে এপের মাঝে প্রশ্ন আলো মহাসভা আয়। তোর রেফারেন্সলো আয়, নয়তো শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর ব্যানারে ধর্মসভা আহান অইতই ওহানাত আয়। বা অমুক সহজ জায়গা আহানাত আয়, মাঝে তানুরে ওই সমস্ত অফার করানি। আর ফেসবুকে এই উসাদে করলেগা হয়তো আমার মানুতে যেমন মানুষের সমস্ত চিন্তা চেতনা একই প্রকারের নাগই। বিভিন্ন চিন্তা চেতনার মানু থাইতারা। তা আকেইগই হয়তো জিনিস আহানরে হবা করে গ্রহণ করলা, আকেইগই তার মতো করে তা গ্রহণ করলো। হানতে মানু তা যেগই যেসাদে গ্রহণ করলা, হানতে মানু তা সঠিক উত্তর আর না পেয়া বিভ্রান্তি হবার। এই সমস্ত বিভ্রান্তিকর প্রশ্ন উতারে প্রশ্রয় না দানি হবাই। এহান মোর কথা। ঠিক আছে। আহের কালি সুরেশ বাবু, তি লগে থাইলে নিয়ামপারা হবা। আমার বনক সৌ, কালি কমেন্টস তথা প্রশ্ন থাইলে, হ্যাঁ? কমেন্ট প্রভুর কৃপা আছেগো দাদার কথার উপরে, যেমন কালি মি এমন জাগা না যিতুগা, উপির মাঝে মি নিরন্তর সময় দিয়া না পারতো, নিয়ামপারা সময় দিয়া বারো মি মোর পুনরায় আগের সাদানে ভজনে দাদা আছিল লগে একাত্মতা প্রকাশে আইয়া থানা পারতো আর কি। এবার আসলে রবিবার রাত্রি থাইলে আমার তা হেল্প আহান হইতে আর। কালি থানা পারতো দাদা। কালিতে আমার তা রথীন্দ্র ইয়া নাই। ইগা আহিলে তো হবা না, ইগা না, আমার তা ওই তো দুদিন করে পারিয়া যতক্ষণ পর্যন্ত চন্দ্রকুমার ওজা না ফিরেছে। বৃহস্পতিবার। বৃহস্পতিবার করে পারিয়া, বারো রবিবার দুদিন পারিয়া। আর আচ্ছা। দিনে দুহান তিনহান প্রোগ্রাম মানে হিনপিতাই। হাইরে আহের বৃহস্পতিবারে বিষ্ণুর তত্ত্ব এহানর গছানাত আর খানি আমি আলোচনা করতাম। হায়, হায়। হায়, ঠিক আছে, ঠিক আছে। আরে, হারা বিদায় লোক, রাধে রাধে, হরে কৃষ্ণ। রাধে, রাধে, রাধে। জয় রাধে। রাধে, রাধে।